އައްސަލާމު ޢަލައިކުމް. އައްސަލާމު ޢަލައިކުމް. އާދެ، ހެނދުނުގެ ހިތްގައިމު މިވަގުތުކޮޅު އަވަސްގެ މޯނިން ޝޯ ބައްލަވަން ތިއްބެވި ހުރިހާ ބޭފުޅުންނަށް ވެސް މަރުޙަބާ ދަންނަވަމުން، ފަށަމާގެ މުޅިން އާ ޕްރޮގްރާމެއް ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދިނުމަށްޓަކާ މިއަދުވެސް އަޅުމެން ދެމީހުން މި ބައްދަލުކޮށްލީ. އަޅު މި މިއަދު މާސްކު ވެސް ނާޅައޭ މިއަދު. މިއަދު ވަރަށް ހެންކަ ގަޑިއަކަށް މި ދިމާވި ދޯ. މިއަދު 9 މިޖެހީ ވަރަށް ހެންކަ ގަޑިއަކަށް. އެހެން ވޭންނު. އެހެން ވޭ. ދޯ، ބައެއް ދުވަސް ހެނދުނު ހުރޭނު. މެންދުރު ފާޑު ޖަހާ، ހަވީރު ފާޑު ޖަހާ ކަ. އެގޮތަށް ވެފަ މި ތިބީ. އެގޮތަށް ވެފަ މިއަދު މި ތިބީ. ދޮންފޫޑު ވެފަ. ދޮންފޫޑު ވެފަ. އޭރު ދެން އަޅުމެން ކުދިންނަށް ވަރަށް ދިމާވާ މައްސަލައެއް ދެއްތޯ؟ އާދިއްލާ ވާރޭ ވެހޭ. އެކަހަލަ ގޮތެއް ވޭ. އެކަހަލަ ގޮތެއް ވެސް ވޭ އިނގޭތޯ. ދެން ފާޑަކަށް ޅަހީ ކަރުވާ އެހެން. ޅަހީ ކަރުވާ. އަޅު މީނަ ޅަހީ ކަރުވާ. އެއީ އަޅުގަނޑަށް ހީވަނީ ހީކެރުމުގެ އެންމެ އަނެއް ކުޑަ މިންވަރު. އެކަމް ވަރަށް ނުބައި ގޮތެއް ވެފަ ހުންނާނެ. އެކަލަ ބޭރަށް ނިކުންނަ ހިތެއް ނުވާނެ ދެން މިހެން ޅިސްޖެހިފަތޯ. ބިއްޖެހިފަ. ބިއްޖެހިފަ. މިހެން އިންނަ ހިތްވާނެ އިނގޭތޯ. އާދެ. އަޅު މަންމަމެން އޭރު ކިޔާ އެއްޗެއް އެއީ. މިއަދު ޅަހީ ކަރުވާ. ޑިޕްރެޝަންގެ ވައްތަރެއް ދޯ؟ އަޅުގަނޑަށް ލަފާ ކުރަނީ. އެކަމް ޑިޕްރެޝަނަކީ އެހާ އަވަހަށް ގޮސް އަންނަ އެއްޗެއް ނޫން ދެއްތޯ؟ މިދެންނެވި ޑިޕްރެޝަނަކީ އަސްލު އޭގެ ޒާތުގަ ވަރަށް ނުރައްކާތެރި ބައްޔެއް. އެހެން ނޫންތޯ؟ ދެން ނަފްސާނީ ބައްޔެއް. ނަފްސާނީ ބައްޔެއް. އެކަމުން ސަލާމަތްވުމަކީ އެހާ ފަސޭހަ ކަމެއް ނޫން. އެހެންވީމަ އަޅުގަނޑުމެން އެހެން ގޮތްގޮތުން އަޅުގަނޑުމެންގެ ސިކުނޑި ހަގީގަތުގަ ކޮންޓްރޯލް ކުރެވޭ ބަޔަކަށް ވުން އެއީ އެންމެ. އެހެންވީމަ ޑިޕްރެޝަން އަޅުގަނޑު ދިވެހި ބަހެއް ގޮތުގަ ޅަހީކެރުން. ޅަހީކެރުން ކަނޑައަޅަމާ. ކީދާނެ އިނގޭތޯ. މިއަދަކީ ޖޫން މަހުގެ ކިތަކެއްތޯ؟ 26. 26 ވަނަ ދުވަސް. ޖޫން މަހުގެ 26 ވަނަ ދުވަސް. ދެން މިއަދަކީ އަދަނަކަތުގެ މި އަށްވަނަ ދުވަސް. އެހެންނޫންތޯ؟ އަހަރެއް ދެއްތޯ؟ އަދަނަކަތުގެ އަށްވަނަ ދުވަސް. ދެން މިއަނީ ޒުލްޤައިދާ މަހު މިއަދަކީ ތިންވަނަ ދުވަސް އިނގޭތޯ؟ ތިންވަނަ ދުވަސް. އަނެއްކޮޅުން ހަފްތާގެ ފަހު ދުވަސް. ހަފްތާގެ ފަހު ދުވަސް ތޯ؟ ބުރާސްފަތި. އެހެންތޯ؟ އާދެ. ހަފްތާގެ ފަހު ދުވަސް ބުރާސްފަތި. އެހެންނޫންތޯ؟ އާދެ. ދެން އަޅުގަނޑުމެންނަށް މިއަދުގެ ނަކަތްތައް ބަލާލާއިރުގަ ރަސްމީ ނަކަތައް، މޫސުމަށް ނަކަތޭ މި ކިޔަނީ، މޫސުމަށް ބަލާލާއިރުގަ މި ފެންނަނީ ހަމަ މި އިއްޔެއެކޭ ވެސް ދާދި އެއްގޮތަށް. އެހެންނޫންތޯ؟ އާދެ. މޫސުން ގޯސްކޮށް މި ފެންނަނީ. ހާއްސަކޮށް މި ދެކުނާ މެދުއަތޮޅުތައް. އާދެ. ދެކުނާ މެދުއަތޮޅުތައް އަދި އުތުރުގެ ވެސް ބައެއް ހިސާބުތައް ހިމެނޭ ގޮތަށް ކެރީގެ އަސަރު ފޯރާނެ ކަމަށް ލަފާވެ، ގުގުރުން އެކަށީގެންވޭ. ދެން މެދުތެރޭގެ މެދުއަތޮޅުތަކަށް މޫސުން އާއްމުގޮތެއްގަ މިއަދު ފަހަރެއްގަ ރަނގަޅުވެދާނެ. ނަމެއް ހަދާއިތޯ ދޭ؟ ދެން އެޑަމް އެހެން ކިޔާތީވެ އިނގޭތޯ މެދުއަތޮޅުތައް. ދެން އަޅުގަނޑަށް ވަރަށް އުނދަގޫ ވިޔާނުދާ ނަމެއްގެ ގޮތުގަ މި ފާހަގަކުރެވެނީ މެދު ރާއްޖެތެރެ. އެހެންނޫންތޯ؟ ރާއްޖެތެރެ ނޯންނާނެ ދެއްތޯ؟ ދެކުނު ރާއްޖެތެރެ ވެސް ކިޔަން. ދެކުނަށް ވެސް ހަމަ ދެކުނު ރާއްޖެތެރެ ކިޔަން. އެތަނަށް ކިޔޭ ދެކުނުގެ އަތޮޅުތައް. ދެއްތޯ؟ ހުޅަނގާ ހުޅަނގު އުތުރުން މެދު އަތޮޅުތަކަށް އުތުރުގެ އަތޮޅުތަކުގެ ގަޑިއަކު 10 މޭލާ 18 މޭލާ ދެމެދުގެ ބާރުމިނުގަ ވައިޖެހޭނެ. އަދި ދެކުނުގެ އަތޮޅުތަކުގަ ގަޑިއަކު 5 މޭލާ 13 މޭލާ ދެމެދުގެ ބާރުމިނުގަ ވައިޖެހުން އެކަށީގެންވޭ. ކެރިގަނޑުގަ ގަޑިއަކު ގާތްގަނޑަކަށް 30 މޭލު ބާރުމިނަށް ވައި ގަދަވުން އެކަށީގެންވޭ. އެހެންވީމަ، އާއްމު ވައި ނިސްބަތް ހުންނާނެ މިންވަރަށްވުރެން މި ކޮޅިގަނޑުގަ ނުވަތަ ކެރިގަނޑުގަ ވަރަށް ބޮޑުތަން އެބަ ބޮޑުވޭ އިނގޭތަ؟ އެހެންވީމަ އެކަހަލަ ކޮޅިގަނޑެއް ލައްވާލާފިޔާ ދެން ވަރަށް ގޯސްވާނެ. ކަނޑުތައް މެދުއަތޮޅުތަކުގަ އުތުރުގެ މެދުއަތޮޅުތަކާ ދެން އުތުރުގެ އަތޮޅުތަކުގަ އާދައިގެ ވަރަކަށް ގަދަވާނެ. ދެކުނުގެ އަތޮޅުތަކުގެ ކަނޑުތައް އާދައިގެ ވަރަކަށް މަޑުވާނެ އިނގޭތަ؟ ދެން ދިޔަވަރު ބޮޑުވާ ގަޑިތަކުގަ ދެކުނާ މެދުއަތޮޅުތަކުގެ ބައެއް ރަށްތަކަށް އުދައިގެ އަސަރު ކުރުމަކީ މިއަދުވެސް އެކަށީގެންވާ ކަމެއް. ދެން މިއަދުގެ ތާރީޚަށް ބަލާލާއިރުގަ 924، 924އެއް ނޫން، 947 ވަނަ އަހަރުގެ މި ޖޫން މަހުގެ 26 ވަނަ ދުވަސް. އެއީ މީގެ 73 އަހަރު ކަމަށް ބަލަން، 73 އަހަރު ދެއްތޯ ވާނީ؟ 73 އަހަރު ވާނީ. 73 އަހަރު ކުރިން އެއީ މާލެއަށް، ވެރިރަށް މާލެއަށް މި ވަރަށް ވަރުގަދަ މި އިންފްލުއެންޒާ ހުމެއް މި ފެތުރި، ވަރަށް މި ހާލަތު ގޯސްކޮށް ކަންކަން މި ބަދަލުވެގެން ދިޔަ ކަމަށް މި ތާރީޚުގަ ރެކޯޑް ކުރެވިފަ. ވަރަށް ގިނަ އަދަދެއްގެ މީހުން މި ހުންޖެހިގެން އަނެ ހާލު ދެރަވެ ބައެއް މީހުން ނިޔާވެ، އެކަހަލަ ބައެއް ކަންކަން މި ހިނގާފަ ހުރި. 47 އަހަރު ކުރިން އެއީ އިނގޭތަ؟ 47 އަހަރު ކިޔަނީ 73 އަހަރު ކުރިން. 947 ވަނަ އަހަރު މި އިންފްލުއެންޒާގެ ރޯގާއެއް މާލެއަށް ފެތުރުނީ. އިނގޭތަ؟ މާލެ އަތޮޅުގެ ބައެއް ރަށްރަށުގަ ވެސް މި އެ ހުމުގެ ކަންކަން މި ކުޑަކޮށް އޮތް. ހާއްސަކޮށް މި އޮންނާނެތާ ދެން އޭރުގަ މި ދަތުރުފަތުރު ވެސް އޭރު ވެސް އޮތްގޮތަކަށް ދެއްތޯ؟ ދެން އަނެއްކާ މި މާ ދުރެއް ނޫން އެހެންނޫންތޯ؟ އަޅުގަނޑުމެން އުތުރުން ދެކުނުން މެދުއަތޮޅުތަކުން ވެސް ހަމަ ދަތުރުކޮށްފަ ވެރިރަށް މާލެއަށް އަންނަނީ. އެހެންވީމަ އަދި އަމުދުން މިހާރު ކާފަ އަތޮޅު ކައިރީގަ މިހިރި ރަށްރަށަށް ހަމަ ވެރިރަށް މާލެއަށް ތަންކޮޅެއް ގިނައިން އޭރު އާދެވޭނެ ކަންނޭނގެ. ވިލިނގިލީގަ ވެސް މީހުން އުޅޭނެ. އާދެ، ވިލިނގިލީގަ ވެސް މީހުން އުޅޭނެ އެހެންނޫންތޯ؟ އެހެންވީމަ އެ ކަންތައްތަކާ ގުޅިގެން އެ ހުމުގެ އަސަރުތައް މި ފެތުރުމަކީ އެކަށީގެންވާ ކަމެއް ދެއްތޯ؟ އާދެ. ވިލިމާލެއަކީ އިނގޭތޯ މި އެންމެ ފުރަތަމައިނުން މީހުން އުޅުނު ރަށެއް ދެއްތޯ؟ ދެން ފަހުން ބަދަލުވީ ޖަލަކަށް. ޖަލަކަށް. އޭގެ ފަހުން އަނެއްކާ މި ރިސޯޓަކަށް. ދެން އަނެއްކާ ފަހުން އެއޮތީ 1993 ވަނަ އަހަރުން ފެށިގެން މީހުން އުޅޭ ރަށެއްގެ ގޮތުގަ އަލުން ހަމަޖައްސަވާ ދެއްތޯ؟ އެ މައުމޫނުގެ ދުވަސްވަރުގަ ދެއްތޯ؟ ދެން ވިލިނގިލީގެ ތާރީހަކީ ވަރަށް ޝައުގުވެރި ތާރީހެއް. ދެން ވިލިމާލޭގެ ތާރީހަކީ ވިދާޅުވާހެން ވަރަށް މި އެހެން ކަހަލަ މި ތާރީހެއް އެހެން ވަރަށް އާދަޔާ ޚިލާފު ކަންކަން ހިނގާފަ ހުރި މި ތާރީހު. ރަނގަޅު ކަންނޭނގެ ހުރިހާ ބޭފުޅުން ވެސް ވިލިމާލޭގެ ތާރީހު ހޯއްދަވައިގެން މި ދިރާސާ. މިހާރު ވެސް އެރަށަކީ އަނެއްހެން މި ދުނިޔޭގެ އެހެން ހުރި ރަށްރަށަށް ބަލާއިރު ވެސް ތިމާވެއްޓާ ރައްޓެހި ގޮތަކަށް މި މީހުން އާބާދު ކުރަމުން ގެންދާ ރަށެއް. އެހެން ރަށުގަ މި ފާޑުފާޑުގެ މި ވެހިކަލްތައް ދުއްވުން މަނާ ދެއްތޯ މިހާރު ވެސް. އެހެންތޯ އޮންނަނީ؟ އެހެން. ބަގީ ދެއްތޯ؟ ބަގީ، ދެން އަނެއްކާ ހުއްދަ ދެވިފަ އެ އެއްޗަކީ ބަގީއަކީ އަޅުގަނޑުމެން ބޭނުން ވަރަކަށް ނުދުއްވޭނެ. އެހެންތޯ؟ ބަގީއެއް ނޫން ދެއްތޯ؟ ބަގީ. މި އަވަސް ވެސް ގަ ވެސް އުޅޭ ދެއްތޯ މި ބަގީއެއް. ބަގީއެއް. އެ ހަތަރު ފުޅަލީ ބަގީއެއްތޯ؟ އާދެ، އޭގެ އެއްޗެކޭ. ހަތަރެސް ފައިލީ ބަގީއެއްތޯ؟ ފައިލީ ބަގީއެއް. ބަގީ އެއީ ގަބުރުސްތާނު ދެއްތޯ؟ ބަގީ ދެއްތޯ މީ؟ ބަގީ މިއަކީ އިނގޭތަ؟ އާދެ، މިއީ ތާރީހަކީ ދެއްތޯ؟ ވަރަށް މުހިއްމު ތާރީހެއް ކަންނޭނގެ މިއަދަށް ވެސް އަޅުގަނޑުމެންނަށް މި ބަލާލެވުނީ. ދެން އަޅުގަނޑުމެން މިހާރުވެސް މި ތިބީކީ ކުޑަކުޑަ ބަލިމަޑުކަމެއްގަ ނޫން. އެހެންނަމަވެސް ތަފާތަކީ މި ވެރިރަށް މާލެއަށް ޚާއްޞަ ބަލިމަޑުކަމެއް ނޫން. މި މުޅި ދުނިޔެއަށް އޮތް ހަމަ އިންފްލުއެންޒާ ފާޑެއް ދެއްތޯ؟ ބަލިމަޑުކަމެއް އިނގޭތޯ؟ އެހެންވީމަ އެ ބަލިމަޑުކަމުގަ ބަލާ އާފަތް، ބަލާ މުސީބާތެކޭ ކިޔަސް މައްސަލައެއް ނެތް. ދެން މިހާރު ދެން ބައެއް މީހުންނަށް ބަސް އުނދަގޫވެސް ވެގެން އުޅޭ ކަންނޭނގެ. އެއީ އެހެންނަމަވެސް މިކަހަލަ މި ޕެންޑެމިކްތަކަށް ދިވެހިން މާ ކުރީ ޒަމާނުއްސުރެސް ކިޔާ ނަންނަމަކީ ބަލާ އާފަތް. ބަލާ އާފަތް. ބޮޑު ކަމެއް ދިމާވެއްޖެ ހާލަތެއްގަ އެއީ އަޅުގަނޑުމެންނަށް ތަހައްމަލް ކުރަން އެހާ ދަތިވެއްޖެ ހާލަތެއްގަ ވާކަމަށް ވާނަމަ އަޅުގަނޑުމެން އެކަހަލަ ލަފްޒުތަކުން ބޭނުން ކުރަނީ. ދެން ގުދުރަތީ މި އެ ކަންކަމާ ގުޅިގެން މި އަންނަނީ ކާރިސާ. ދެން ހަގީގަތަކީ މީ އިނގޭތޯ އަޅުގަނޑުމެންގެ ތެރޭ އަޅުގަނޑުމެން ދެން މި 100% މީ އަޅުގަނޑުމެންގެ އަމަލުތަކުގެ ސަބަބުން އަންނަ ކޯފާއެކޭ އަޅުގަނޑުމެން ކޮންމެހެން ދަންނަވަނީކީއެއް ވެސް ނޫން، އަދި އެގޮތަށް ނުދަންނަވަނީކީއެއް ވެސް ނޫން. އެހެންނަމަވެސް މީގަ ފެކްޓް، މީގަ ހަގީގަތަކީ އިނގޭތޯ އަޅުގަނޑުމެންގެ އަމަލުތަކާ ދުނިޔެއަށް އަންނަ ބަދަލުތަކާ އަދި ﷲގެ ކޯފާޔާ ވަރަށް ބޮޑަށް ގުޅުން އޮވޭ އިނގޭތޯ. އެއީ އަޅުގަނޑުމެން ކީރިތި ޤުރުއާނުގެ މޫރިތި އާޔަތްތަކަށް މި ބަލާލާ ފިކުރުކޮށްލާ ހިންގާލާ ކަމަށް އަޅުގަނޑުމެން ނަޒަރު ހިންގާލާ ކަމަށް ވާނަމަ، ޤުރުއާނުގެ ވަރަށް މި އެކި އާޔަތްތަކުގަ ﷲ ތަޢާލާގެ އެފަދަ ބަސްފުޅުތައް ވަޙީ ކުރައްވާފަވާތީ ފެނިގެން ދޭ އިނގޭތޯ. އިންސާނުން ﷲ އިމްތިޙާނު ކުރައްވާ ވާހަކަ. ބައެއްފަހަރު މި އެމީހުންނަށް ލިބިފައިވާ މުދާ އުނިކުރެވުމުން ކަމަށް. އަނެއްބައި ފަހަރު ބޮޑެތި ކާރިސާތައް ފޮނުއްވަމުން. އަނެއްބައި ފަހަރަށް އެމީހުންނަށް ލިބިފައިވާ ދަރީންނާ އެމީހުންނަށް ލިބިފައިވާ ހިތްހަމަޖެހުމާ ލޮލުގެ ފިނިކަން އަނބުރާ ގެންދިޔުމުން. އިނގޭތޯ؟ މިހެން ގޮސް އެކި ގޮތްގޮތަށް އަޅުގަނޑުމެން އިންސާނުން އިމްތިޙާނު ކުރުމުގެ ކަންކަން ކުރިއަށް ގެންދެވޭނެ. އަޅުގަނޑު އެހަކަށްދުވަހު ކޮންމެސް ބޭފުޅަކު ދެއްކެވި ވާހަކައެއް މިހެން އަޑުއަހާލިން އިނގޭތޯ. އަޅުގަނޑުމެން ހިތަށް މިހެން ކަންކަން ފިކުރު ކޮށްލެވުނީމަ، މި ކުޑަކުޑަ ކުއްޖަކު އޭނާގެ ޅަފަތުގަ މި އެ ކުއްޖާގެ ފުރާނަ ހިއްޕެވުމުން، އެ ފުރާނަ ހިއްޕެވި މަލާއިކަތުންނާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ސުވާލު ކުރައްވާކަން. ކީއްވެހޭ ކަލޭމެން ނުވަތަ ކީއްވެހޭ މަރުގެ މަލާއިކަތުން އެ ދެމަފިރިންގެ ލޮލުގެ ނޫރު ހިފައިގެން ތިއައީ؟ ކޮބާހޭ މަޤްޞަދަކީ؟ އެކަމަށް ﷲ ދެނެވޮޑިގެންވޭ އެ ކުއްޖާގެ އުމުރަކީ އެއީކަން ދެއްތޯ؟ އެހެންނަމަވެސް ﷲގެ އޯގާވަންތަކަން މިކަމުން މި ހާމަވެގެން ދާނެ. ދެން މަލާއިކަތް ބޭކަލުން ދަންނަވާނެ އެއީ އޭނާގެ އަޖަލް އެގޮތަށް ކަނޑައެޅިފައި ގޮތޭ. ދެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދަންނަވާ ކަމަށް ވަނީ، ނުވަތަ ވަޙީ ކުރައްވާ ކަމަށް ވަނީ، މި ކީކޭހޭ އެ ދެ ބެލެނިވެރިން ބުނީ؟ އޭނަ މަންމަޔާ ބައްޕަޔާ ބުނީ ކީކޭހޭ؟ އެބައިމީހުން އެއީ ﷲގެ މިންވަރުފުޅޭ ބުނެއްޖެ ކަމަށް ވާނަމަ، އެމީހުންނަށް ހުރީ ހެޔޮކަމާ އުފާވެރިކަން. އެހެން އަޅުގަނޑުމެންނަށް ދިމާވާ ހިތްދަތި ކަންތައްތަކާ އަޅުގަނޑުމެން ކެތްތެރިވާމެ، މިދެންނެވި ކަހަލަ ފިލާވަޅުތައް އަޅުގަނޑުމެން ހިތަށް ގެނެސްގެން އަޅުގަނޑުމެންނަށް ކުރިމަތިވާ އެންމެ ބޮޑެތި ހިތްދަތި ކާރިސާތަކާ އަޅުގަނޑުމެން ކުރިމަތިލާންވީ ﷲއަށް ޙަމްދު ކުރުމާ، ޝުކުރުވެރިވުމުން. އަދި މިނޫން ދުވަހެއް މާދަމާ އެބަ އޮތްކަން، އެ ދުވަހަކީ އިރާދަކުރެއްވިޔާ އުފާވެރި ދުވަހަކަށް ވާނެ ކަމަށް އުއްމީދު ކުރާ ހާލުގަ. އެހެންނޫންތޯ؟ ދެން މިހާރު މި ހަމީ ދެން ތި ވާހަކަ ދައްކާލީމަ ވަރަށް ގިނަ ދުވަސް ވަންދެން މި ބަލިމަޑުކަމު ތެރޭގަ ބަންދުވެގެން، ގޭ ބަންދުވެގެން މި ތިބީ. މިހާރު އިރާދަކުރެއްވިއްޔާ މި ޖުލައި 15 ވަނަ ދުވަހު މި ރާއްޖެ މި އަނެއްކާވެސް ދުނިޔެއަށް މި ހުޅުވާލަނީ. އެހެން. ރީއޯޕަން. ރީއޯޕަނިން. އެހެން ނޫންތޯ؟ ދެން އެހެންވީމަ މި އިއްޔެ އިނގޭތޯ ހެނދުނު އިރު، ހެނދުނު ކިޔަނީ އިއްޔެ ހަވީރު. އޮތް ޕްރެހެއް. ޕްރެހެއް ގޮތްގެ ޕްރެހުގަ ރައީސް ވަނީ މި ބަގީޗާ ގަސްތަކެއްގެ މި ކުރިމަތީގަ ހުންނަވައިގެން މި އިއުލާން ކޮށްދެއްވާފަ، ޖުލައި 15 ވަނަ ދުވަހު ދިވެހިރާއްޖެ އަލުން ދުނިޔެއަށް ހުޅުވާލާކަން. ދެން ހަމަ ކޮންތާ އަޅުގަނޑުމެން ދާނީ ފުރަތަމަ؟ އަޅުގަނޑުމެން ދެން ރާއްޖެ ހުޅުވާލާކަށް އަޅުގަނޑުމެން ތަނަކަށް ނުދެވޭ. އަޅުގަނޑުމެން މިތިބީ މިތާ އެތެރޭގަ ވިއްޔަ. އަޅުގަނޑުމެން ލަންކާ ތިބި ބައެއް ނަމަ ތާ އަހަރެން ދުވެ ދުވެފަ އަންނަން މިތާ. މި އަނެއް ހަދަން ދާނެ. ކޮން ރަށަކަށް ދާނެ؟ ރާއްޖޭން ބޭރަށް ދެވިދާނެ. އެ ހުކުރުއެޅި ކަހަލަ ރަށަކަށް. ހުކުރުއެޅި ރަށަކަށް ގޮސް މޫދުގަ ތިބި ހުންނަ. ދެން މިހާރު މި ކަންކަމުން އެޑަމް އިނގޭތަ އަޅުގަނޑުމެންނަށް މި ބުނެދެނީ ހަމަ އެންމެ ކަމެއް އިނގޭތަ އަޅުގަނޑުމެންގެ ބަލިކަށިކަން. އަޅުގަނޑުމެން މުޅި ދުނިޔެ 3 މަސް ދުވަހަށް ގެޔަށް ވައްދާލީ ފަހަރެއްގަ ވެދާނެ ހަމަ އެއްވެސް އޭގެ ޒާތުގަ މާބޮޑު ނުރައްކަލެއް ނެތް ވައިރަހަކަށް ވެސް. މިދެންނެވި އަޅުގަނޑުމެން އޭގެ ފަރުވާއެއް ކުރިން ހޯދުން ނަމަ. ދެއްތޯ؟ މިހާރު ޑަބްލިއުއެޗްއޯ އިން އެ ވިދާޅުވަނީ 60 އެތައް އިންސައްތައެއް. މިހާރު ދުނިޔެއިން ކޮވިޑް ޖެހުނު މީހުންގެ އަދަދު މިއޮތީ 8 މިލިއަން ފަހަނައަޅާ، 9 މިލިއަން ފަހަނައަޅާ ގޮސް އިނގޭތަ؟ އެހެންނޫންތޯ؟ 9.1 މިލިއަން މީހުންނަށް މި ބަލި ޖެހިއްޖެ ދުނިޔެ. އިނގޭތޯ؟ އޭގެ ތެރެއިން 70 ވަރަކަށް އިންސައްތަ މީހުންގެ ކިބައިން އެއްވެސް އަލާމާތެއް ނުފެނޭ. އިނގޭތޯ؟ އެހެންނަމަވެސް އަޅުގަނޑުމެންނަށް މި ބަލި ފެތުރޭގޮތް ނޭނގުން، މި ބަލި ފެތުރޭލެއް އަވަސްކަން އަޅުގަނޑުމެންނަށް އިޙްސާސް ކުރެވުން، މީގެ ސަބަބުން އަޅުގަނޑުމެންގެ ތެރޭގަ ތިބި ވަކި އުމުރެއްގެ، ވަކި ޖެނެރޭޝަނެއްގެ، މިދެންނެވި ތަންކޮޅެއް ދުވަސްވީ ބޭފުޅުން، ތަންކޮޅެއް ތުއްޕުޅު ބޭފުޅުން، ބޮޑެތި ބަލިތަކަށް ފަރުވާ ކުރަމުންދާ، ޖިސްމާނީ ގޮތުން، މި ނަފްސާނީ ގޮތުން ބަލިކަށި މީހުންނަށް މިކަމުގެ ސަބަބުން ކުރިމަތިވާ އެކި އެކި ކަންކަން. އެހެންނޫންތޯ އެޑަމް؟ 9 މިލިއަންތޯ؟ އާމެ ތިހެން ވިދާޅުވަނީ ބައެއް. މިއަދު މިވަގުތު އަނެއް މި ސީއެންއެންގެ ބޮޑު ހަބަރަކީ ތިޔަ އިނގޭތަ؟ ކޮރޯނާ ވައިރަސް ޕެންޑެމިކް. އެހެންނޫންތޯ؟ މިވަނީ އިނގޭތަ ތި ވިދާޅުވާ މި އަދަދު އުފުދުނު ވާހަކަ. އާދެ، އާދެ. އާދެ، 9 މިލިއަން ފަހަނައަޅާ މިހާރު ދިޔައީ އިނގޭތޯ؟ 9.1. 9.1 މިލިއަން. ދެން އަދި އެއީ އިނގޭތޯ ގާތްގަނޑަކަށް މި އަޅުގަނޑުމެންނަށް މީގެ އިރުކޮޅެއް ފަހުން ހަމަ އަނެއްކާސް އަޕްޑޭޓެއް އަންނައިރު އެ އަދަދު ހަމަ ވަރަށް ބޮޑުތަނުން އިތުރުވެފަ އޮތުމަކީ އެކަށީގެންވާ ކަމެއް. އެއީ އިހަކަށްދުވަހު ވެސް އިނގޭތޯ އަޅުގަނޑުމެން މި ޕެންޑެމިކް މި ކުޑަވެއްޖެ ކަމަށް، މި ރާޅު ކުޑަވެއްޖެ ކަމަށް އަޅުގަނޑުމެން އިހަކަށްދުވަހު ބަލަބަލާން ތިއްބަ ޑަބްލިއުއެޗްއޯ އިން އިއުލާނު ކުރި މިއަދަކީ. އޭގެ މާނައަކީ މީގެ ތިން ހަތަރު ދުވަހެއް ކުރިން ދުނިޔެ ދުށް ކޮވިޑް 19ގެ އެންމެ ނުރައްކާތެރި ދުވަހެއް. މިއަދު އެކަނިވެސް އެމެރިކާއިން އެކަނި ލައްކައަކާ އެބަ ގާތްކުރޭ ޕޮޒިޓިވް މީހުން. ދެން މީ ވަރަށް މުހިއްމު މި ކަމެކޭ އިނގޭތޯ. މި އަޅުގަނޑުމެން ދެން މިހާރު ބަންދުން ނެއްޓެން އިރާދަކުރެއްވިޔާ މިދާނީ. އިންޝާﷲ. ދެން މި ފެށިގެން މި މި ވަރަށް ގިނަ ވިދާޅުވާނެ މިކަން ރާއްޖެއަށް ލައްވާލި ހިސާބު. އެ ހިސާބުން ފެށިގެން މިކަމަކުން އަވައްޖަށް ވަންދެން އަމިއްލަ ޑައިރީ. އެހެންނޫންތޯ؟ އަމިއްލަ ޑައިރީ އޮތް ގޮތުން އެއީ ވަރަށް މުހިއްމު ކަމެއް. އެމީހާ އެކަމުގަ ތަހައްމަލު ކުރި، އެހެންނޫންތޯ؟ މި ހުރިހާ ކަމެއް މި ނޯޓް ކޮށްލައްވާފަ، މި ރައްކާ ކޮށްލައްވާފަ އޮތުމަކީ މީގެ އެތަކެއް. ދެން މި އަޅުގަނޑުމެން މިކީ އިންފްލުއެންޒާއެއްގެ ވާހަކަ މީގެ 73 އަހަރުގެ. އަޅުގަނޑަކަށް ނޭނގުނު އޭގެ މި މައުލޫމާތެއް އަނެއްހެން ދޭކަށް. އިންފްލުއެންޒާއެއް ރެކޯޑް ކުރެވިފަ އޮތްކަން އެކަނި މި އެނގެނީ. އެހެންނޫންތޯ؟ ދެން އެހެންނަމަވެސް އަމިއްލަ ޑައިރީގަ ނޯޓް ކޮށްލައްވާފަ އޮތިއްޔާ، މީގެ 73 އަހަރު ފަހުން އޭރުގަ ތިބި ބަޔަކަށް މި އެ އާއިލާގެ މީހުންނަށް އެނގޭނެ މި ބައްޕާ ކާފާ މާމަ އުޅުނީ މިހެންކަން. އެހެންނޫންތޯ؟ މިހެން ވިކަން، އެހެން ވިކަން ބުނެފަ އެބަހުރިކަން، މިހެންކަން. އޭރުން ވަރަށް ފަސޭހަވާނެ. ފަސޭހަވާނެ. ދެން ހުރިހާ އެއްޗެއް މިހާރު ހުންނާނެ އިންޓަނެޓުގަޔާ އޭތި މީތީގަ ދެއްތޯ؟ ލިޔެފަ، ފޮޓޯތަކާ އެއްޗެހި ފޮރުވިފަ ދެއްތޯ؟ ފޮރުވިފަ ހުންނާނެ. ދެން އޭރަކާ މިހާރަކާ ތަފާތެއް ނުވާނެ. މި އެއްގޮތެއް ނުވާނެ. މިހާރު ވަރަށް ބޮޑަށް ތަފާތެއް އައިސް، ބަދަލެއް އައިސް މިއޮތީ. ދެން އެހެންނަމަވެސް އަމިއްލަ ޑައިރީ އެ ގެންގުޅުމަކީ އެއީ މިހާރު ކުރަން ޖެހޭ ކަމެއް. ދިވެހިން ކުރިންސުރެސް ކުރާ ކަމެއް އެ ދަތުރުނާމާ ލިޔުމާ، މި ޑައިރީ ލިޔުމާ މިކަންކަމަކީ ކުރަމުން. އެހެންނަމަވެސް މިހާރު ދެން ކަންނެއްވެގެން ގޮސް އެކަމެއް ހުއްޓާލައިގެން މިތިބީ ދެއްތޯ؟ ހިނގާ ދެއްތޯ ދެން މިއަދު ފަށަމާ ދެއްތޯ؟ ފަށަމާ. އަޅުމެން މިއަދު މާ ދިގުވެސް ލައިފި. މާ ބޮޑަށް ދިގުވެސް ލައިފި. އަޅުމެން މިއަދު ފަރާނަ. ލަހީކުރެވި ވާގޮތެއް ނޫންތޯ އެއީ؟ އާދެ. ދެއްތޯ؟ އަޅުމެން މިއަދު ފަރާނަ، މިއަދު ފަރާނީ ފާހަގަކޮށްލެވޭ އަގުހުރި ބަސްކޮޅަކުން. އިންސާނާގެ ހަގީގީ ކާމިޔާބީއާ ބާއްޖަވެރިކަން ވަނީ މާތް ﷲ އަށް ފުރިހަމަ މާނާގަ އީމާންވުމުން. މި އީމާންކަމަކީ އިސްލާމްދީނުގެ އަސާސެއް. އެހެންކަމުން ދުނިޔަވީ ޙަޔާތުގެ އުފަލާ އަރާމާ، އާޚިރަތުގެ ބާއްޖަވެރިކަން ލިބޭނީ އީމާންކަން ވަރުގަދަކޮށް ހަރުދަނާކޮށްގެން. މާއްދިއްޔަތުގެ ތެރެއަށް ގޮސް ހުސްވެފާވާ މިފަދަ ދުވަސްވަރެއްގަ އީމާންކަން ބަލިކަށިވެ ނުބައިމަގުން ދެވުމަކީ ވަރަށް ގާތްކަމެއް. އަދި މީހާގެ އުޅުމާ ޢަމަލުތަކުގެ ސަބަބުން ވެސް އީމާންކަން ބަލިކަށިވެގެންދޭ. ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވާފާ ބަސްފުޅެއްގަ މާނާގާވޭ. ހަމަކަށަވަރުން ހެދުން ބާވެ ވީރާނާވާ ފަދައިން ތިޔަބައިމީހުންގެ ހިތުތެރޭގަ އީމާންކަމުގެ ނޫރު ފަނޑުވެގެންދޭ. ފަހެ އީމާންކަން ތާޒާކޮށްދެއްވުން އެދި ތިޔަބައިމީހުން ﷲ އަށް ދަންނަވާހުށި ކަމެއް. އެހެންކަމުން އަބަދުވެސް އީމާންކަމަށް ހަރުދަނާކަން ދީ ދިރުން ދޭންޖެހޭ. ހެޔޮ ޢަމަލުތައްކޮށް ވަޢުޡާ ނަޞޭޙަތް ލިބިގަންނަންޖެހޭ. ޢުމަރުގެފާނު އަޞްޙާބު ބޭކަލުންނަށް ވިދާޅުވޭ، އަހަރެމެންގެ އީމާންކަން ވަރުގަދަކޮށް އިތުރުކުރަމާ ހިނގާށޭ. ހަގީގީ މާނާގަ މާތް ﷲ އަށް އީމާންވުމަކީ އިންސާނާގެ ހިތުގަ އުފާވެރިކަމުގެ ޝުޢޫރުތަކާ ބާއްޖަވެރިކަމުގެ އިޙްސާސްތައް އުފައްދާ ކަމެއް. ނަމަވެސް މިއަދު އަޅުގަނޑުމެންގެ ތެރެއިން ބައެއް މީހުންގެ ފަރާތުން އިވޭ އަޑަކީ، ދީނީ ވާޖިބުތައް އަދާކުރާއިރުވެސް ވަރަށް ފަސޭހައިން ކުށްފާފަތަކާ މާތް ﷲ ޙަރާމް ކުރައްވަވާފައިވާ ކަންތައްތަކަށް އަރައިގަނެވޭ ކަމުގެ ވާހަކަ. މިއީ މިއަދު އަޅުގަނޑުމެންނާ ކުރިމަތިވެފައިވާ ވަރަށް ބޮޑު މުޞީބާތެއް. މިއީ އަޅުގަނޑުމެންގެ އީމާންކަން ބަލިކަށިކަމުގެ ޢަލާމާތެއް. ޙަޤީޤީ މުއުމިނުންގެ ވާހަކަ ބަޔާންކުރައްވާ މާތް ﷲ ވަޙީ ކުރައްވާފައިވާ ބަސްފުޅުގެ މާނާގާ ވަނީ މިފަދައިން. މުއުމިނުން ވާކަން ކަށަވަރީ ﷲ ހަނދުމަކުރާ ހިނދު އެއުރެންގެ ހިތްތައް ބިރުވެތިވާ މީހުން ކަމުގެ. އަދި އެކަލާނގެ ބާވާލެއްވި އާޔަތްތައް އެއުރެންނަށް ކިޔައިދޭ ހިނދު އެއުރެންގެ އީމާންކަން އިތުރުވާ މީހުން ކަމުގެ. އަދި އެއުރެންގެ ވެރިރަސްކަލާނގެއަށް ވަކީލުކުރާ މީހުން ކަމުގެ. އީމާންކަމަކީ ހިތުގަ ސާބިތުވެފައިވާ ވަރުގަދަ ޢަޤީދާއެއް. އެއްވެސް ފަރާތަކުން އެއަށް ބަދަލު ނުގެނެވޭނޭ ފަދަ ގޮތަކަށް ތިމާގެ ހިތުގަ ބިންވަޅު ނެގިފައިވާ ޔަޤީންކަމެއް. އެއީ ތިމާ ތެދުކޮށް ޤަބޫލުކޮށްފައިވާ ކަށަވަރުކަމެއް. އިސްލާމްދީނުގެ އަސާސީ ބިންގާކަމުގަ ވެފައިވަނީ މިދެންނެވި ތެދުކުރުން. އެކަން ފުރިހަމަ ގޮތުގަ ޙާޞިލްވާނީ ހިތުގެ ތެދުކުރުމާއެކު ބުއްދީގެ ވިސްނުން ފުރިހަމަ ގޮތުގަ ހަރުދަނާކުރުމުން. އީމާންކަމުގެ މަތިވެރި ޢަޤީދާ ތިމާގެ ހިތުގަ އަށަގެންފިނަމަ، ﷲ އަށް ބިރުވެތިވާނެ. ﷲ އާ އެކަލާނގެ ރަސޫލާ މަނާކުރައްވާފާ ކަންތައްތަކުން ދުރުހެލިވާނެ. އަދި ފާފައެއް ކުރެވޭ ހިނދު ތައުބާވުމަށް އަވަސްވެގަންނާނެ. މާޢިޒޭ ކިޔުނު މީހަކަށް ޒިނޭގެ ފާފަ ކުރެވުނު ހިނދު ޤިޔާމަތްދުވަހުގެ ޢަޒާބަށް ބިރުވެތިވެ، ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަރިހަށް އައިސް ދެންނެވި. އޭ ﷲ ގެ ރަސޫލާއޭ! މިއަޅާ ކުށްފާފައިން ޠާހިރުކޮށްދެއްވާށޭ. ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރެއްވިއޭ، ތިބާޔަށް ހަލާކު ހުއްޓޭ. ތިބާ އެނބުރިގޮސް މާތް ﷲ އަށް އިސްތިޣްފާރުކޮށް ތައުބާވާށޭ. އޭނާ ފަސްއެނބުރިލާފަ އަނެއްކާވެސް ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަރިހަށް އައިސް ދެންނެވިއޭ، އޭ ﷲ ގެ ރަސޫލާއޭ! މިއަޅާ ޠާހިރުކޮށްދެއްވާށޭ. ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރެއްވިއޭ، ތިބާ ޠާހިރުކޮށްދެއްވަންވީ ކޮންކަމަކުންތޯއޭ؟ އޭނާ ދެންނެވިއޭ، ޒިނޭގެ ފާފައިންނޭ. ދެން ރަޖަމްކުރުމަށް އަމުރުކުރައްވާ ޙައްދު ޤާއިމް ކުރެއްވިއޭ. މިއަދު އަޅުގަނޑުމެންގެ މުޖްތަމަޢުގަ ތަޅާފޮޅުމާ މާރާމާރީ ހިންގުން ވަނީ ޢާއްމުވެފަ. ވައްކަމާ، ޚިޔާނާތާ، މަކަރު ހެދުމާ، އެކަކު އަނެކަކަށް ފުރައްސާރަ ކުރުން ވަނީ އިތުރުވެފަ. ކުޑަކުދިންނަށް ޖިންސީ ގޯނާކުރުމާ، ބަދައަޚްލާޤީ ޢަމަލުތައް ހިންގުން ވަނީ ގިނަވެފަ. މަސްތުވާތަކެތި ބޭނުންކުރުމާ، އޭގެ ވިޔަފާރި ކުރުން ވަނީ ޢާއްމު ކަމަކަށް ވެފަ. މާތް ﷲ ވަޙީ ކުރައްވާފާ ބަސްފުޅުގެ މާނާގާ ވަނީ މިފަދައިން. ހަމަކަށަވަރުން އީމާންވި މީހުންގެ ތެރޭގަ ހުތުރުކަން ބޮޑު ފާފައިގެ ވާހަކަޔާ ޢަމަލު ފެތުރިގެން ދިޔުމަށް ލޯބިކުރާ މީހުން ދަންނާށޭ. ދުނިޔެއާ އާޚިރަތުގަ ވޭންދެނިވި ޢަޒާބު އެމީހުންނަށް ހުއްޓޭ. ﷲ ދެނެވޮޑިގެން ވެތޭ. އަދި ތިޔަބައިމީހުންނަށް ނޭނގޭނެތޭ. އާދެ، ހުރިހާ ބޭފުޅުން އަނެއްކާވެސް މަރުޙަބާ ދަންނަވަން އިނގޭތޯ. އަޅުގަނޑުމެންގެ ޝޯ މިއަދުވެސް ފެށިގެން މިދިޔައީ ވަރަށް އަގުހުރި ބަސްކޮޅަކުން. ދެން އަޅުގަނޑުމެން އެންމެ ބޮޑަށް ފާހަގަކޮށްލެވެނީ މި ރައީސް އިއްޔެ ބޭއްވި ނޫސްވެރިންގެ ބައްދަލުވުން ދެއްތޯ؟ އޭގަ ވިދާޅުވެއްޕެއް ނޫންތޯ މި ފުލުހުންނަށް މި އަނިޔާ ކުރުމަކީ، އަނިޔާތޯ؟ ފުލުހުންގެ އަގުވައްޓާލުމަކީ އިސްލާހެއް ނޫނޯ. އިސްލާހެއް ނޫނޯ. އަނެއްކާ ބަރުލަމާނީ. ގޭތެރޭ ވާހަކަ ތަންކޮޅެއް ބާރަށް ދައްކާލާރެ ބުނެބަ. ބޭރުތެރޭ ވާހަކަ ދެން ނުފަތުރާ. އަނެއްކާ ބަރުލަމާނީއަށް މި ވާހަކަތައް ދައްކަވާކަށް ބޭނުންފުޅެއް ނޫނޯ. ދެން ބަރުލަމާނީ ވާހަކަ ދެއްކިޔަސް ދައްކަން ވާނީ ރައްޔިތުން ކާރިއަށް ގޮހޭ. ރައްޔިތުން ކާރީގައި އަހަން ވާނީ. ދެއްތޯ؟ ވަރަށް އެއީ ރަނގަޅޭ. މިހާރު ވަރަށް ބޮޑު ވާހަކައެއް. މިހާރު ޔޫސުފްބޭގެ މައްސަލައަކީ ޔޫސުފްބޭ ގޭތެރޭ ތެދަށް ވާހަކަ ނުދައްކާތީ. ޔޫސުފްބޭ ބޭރަށް ނިކުމެ ދައްކާ ވާހަކަ ވަރަށް ހަމަޖެހޭ. އެ ރިއަލިޓީ. އެ ރިއަލިޓީ. އަބްދުރަހީމްބޭ. އަބްދުރަހީމްބޭގެ. އިނގޭތަ؟ ފުރެންޑު ކުދިން ކައިރިއަކު ނުބުނޭ އެ ވާހަކައެއް. ފުރެންޑު ކުދިންނޭ ފުލުހުންނަށް މަލާމާތް ކުރަނީ. އުފަން ވީއިރުވެސް އެތިބި ބުނީ ގުޅިފައޭ. ގުޅިފައޭ. ދެން ފަހުން ކުރިކަމަކީ ވަކިކުރިޔޯ މި ދިވެހި މޭސްތިރި ކިޔާ ތަނަކަށް ގެންގޮސްގެން ކީހަކުން ބޮޑު ކީހަކުން ވަކިކޮށްލީ. އެހެންތަ؟ އެ ދެބެން ތިބީ އިނގޭތަ މި ގުޅިފަ ތިބީ. ދެހިތް ގުޅިފަ ތިބީ. ހިތާ ހިތުގެ ގުޅުމޭތޯ ދެއްތޯ ކިޔަނީ. އެހެން ދެއްތޯ ކިޔަނީ. ދެން މި ގުޅިފަ ތިބީމަ މި ހެދި ގޮތަކީ ވަކިކޮށްލަން ވެގެން މި ގެންދިޔައީ ދިވެހި މޭސްތިރި. މިހާރު ނުހުރޭތޯ އެ؟ އެ ވަކިކުރި ފަހުން ތަން ބަނގުރޫޓު. އެ އޮޕަރޭޝަނަށް ފަހު މި. އޮޕަރޭޝަނަށް ފަހުގަޔޯ. ތަން ބަންދު ކުރަން. އެންމެ ފަހުން ކުރެވުނު އޮޕަރޭޝަން ކަމަށް ބުނަނީ. ވަޑާމުގެ އެންމެ ބޮޑު މަސައްކަތް. އެހެންތޯ؟ އޭތި މި އެކަ އަނެ މި އަޅުގަނޑު މި ކުރީގެ ރައީސްމެންނަށް ނިސްބަތްވާ މޭސްތިރިއެއް ނޫން ދެއްތޯ؟ އެހެން ނޫން ދެއްތޯ އެކީ. މީ އެހެން ތަނެއް. އެތަން އަދި ހިނގަ ހިނގާ ބޮޑު. އެންމެ ބާރު މިނު. ރޮންދާ އަޅާ އަޅާ. ރޮންދާ އަޅާ އަޅާ އެ ގުރޫޕެއް އޮތީ. އިނގޭތަ؟ ދެން މިހާރު ފުލުހުންގެ އަގުވައްޓާލުން. އިނގޭތަ؟ ދެން ވަރަށް ރަނގަޅު ސްޓޯރީއެއް. ސްޓޯރީއެއް. މިހާރު މީގަ ވާގޮތަކީ އެޑަމް އިނގޭތަ މިސާލަކަށް މީގަ މައްސަލައަކީ މި ސިޔާސީ ފިކުރު، ސިޔާސީ މީހުން ސިޔާސީ އެހެން ބޭނުމެއްގަ މީގެ ތެރެއަށް ވަންނާތީ. އިނގޭތަ؟ މިހާރު ތި ވިދާޅުވާ މަޖިލީހުގަ ތި ތިއްބަވާ ބަޔަކު އެ ވާހަކައެއް ދައްކަނީ ފެބްރުއަރީ 8ގަ ހިނގާދިޔަ ހާދިސާތަކަކާ މިކަހަލަ ކަންތައްތަކަކާ ގުޅުވައިގެން. އެ ދެން ވަރަށް ގޯސްކޮށް ހިނގާފަ ހުރި ކަންކަން. އިނގޭތޯ؟ ފެބްރުއަރީ 8ގަ ދިވެހި ރައްޔިތުންގެ ތެރެއިން ވަރަށް ގިނަ ބަޔަކަށް އަނިޔާވި ދެއްތޯ؟ އެ މަންޒަރުތައް އެހެރީ ރެކޯޑް ކުރެވިފަ. އެއީ ވަރަށް ހިތާމަ ހުރި ކަމެއް. ހަތެއްގަ އަޅުގަނޑަށް އަނިޔާވި. ހަތެއްގަ ދެން ތިބޭފުޅާ އަނިޔާވި އިނގޭތޯ؟ ހައެއްގަ އަޅުގަނޑުމެންނަށް އަނިޔާ. އަޅުގަނޑު ބަރޯސަނި ވަރާގެ. ފުރަތަމަ ޖަހާފަ މީހަކަށް އަޅުގަނޑުމެންނޭ. އިނގޭތޯ؟ އެހެންވީމަ ދެން ކޮންމެއަކަސް މިކަހަލަ ކަންތައް. އެކަމް މިސާލަކަށް ފުލުހުންގެ ތެރޭ. އިނގޭތޯ؟ އަޅުގަނޑާ އަޅުގަނޑުގެ ރައްޓެއްސަކާ އެހަކަށް ދުވަހު ހަމަ އޮފީސް ނިންމާފަ ދަންވަރު ބޭރަށް މި ނުކުތީ. އިނގޭތޯ؟ އޮފީހުން ބޭރަށް ކާކުބާ އެއީ؟ އެވެސް ރައްޓެއްސެއް ދެން. އަޅުގަނޑުމެންނަށް އޮފީހުން ރަނގަޅަށް ބޭރަށް ނުނުކުމެވޭ ދެ ފުލުހަކާ ވެސް މަނާ ބުނެފި. އޭ ކަލޭމެން ބޭރުގަ ކީއްހޭ ތި ކުރަނީ؟ އިނގޭތޯ؟ އޭރު އަދި އަޅުގަނޑުމެންނަށް ނުނުކުމެވޭ އޮފީހުން. ދެން އަޅުގަނޑު އަހައިފި އަޅުގަނޑު ބޭރުގަހޭ މިހިރީ. މި އަޅުގަނޑު އޮފީހޭ. ބުނި ތި އުޅެނީ ދާންވެގެން ނޫން. އެ މިތާ ކައިރި ނޫންތަ؟ މިތާ ކައިރި އިނގޭތޯ؟ އޭރު ޔޫމެން ނައްޓާލާފި. އަޅުގަނޑު ބިރުން ދެން އެކަމް ރައްޓެއްސަކު ގެނެސްގެން އަޅުގަނޑު އޮފީހުގަ އުޅޭކަށް ނުވެސް ޖެހޭ ދޯ. އެހާ ދަށްގަޑިއަކު. އެ ބަގީމެން ކަމަށް ވާނެ. ބަގީ، ބަގީ. ބަގީމެން ޖެރީމެން. ދެން ކޮންމެއަކަސް އިނގޭތޯ އެއީ މިސާލަކަށް އެ މުއާމަލާތް ކުރުން އިނގޭތޯ. އަޅުގަނޑަކަށް އެ ދަންވަރަކު އެހާ ހިތްގައިމެއް ނުވި އިނގޭތޯ. އެއީ މިސާލަކަށް އެ ކޮމިއުނިޓީ ޕޮލިސިން ނޫނޭ ތި ވިދާޅުވަނީ. އަޅުގަނޑަށް އުނދަގުލޭ. ދެން މިސާލަކަށް އަޅުގަނޑު ހަމަ އެ ދުށިން އެ މަންޒަރެއް އިނގޭތޯ. އަޅުގަނޑު އޭރުގަ ތަންކޮޅެއް ކުރިން އެހެން ދިމާލެއްގަ މަސައްކަތް ކުރިއިރުގަ އޭޑީކޭ ހޮސްޕިޓަލް ކައިރީގަ ހިނގި ކޮންމެސް ކަންތައްތަކަކާ ގުޅިގެން ފުލުހުން އައިސް ޒުވާނަކު ހައްޔަރު ކުރަނީ އިނގޭތޯ. ޒުވާނަކު ހައްޔަރު ކޮށްފަ ހަމަ ބޮޑު ސިންގާ އެއްކަލަ އެމީހުން އެ ގެންގުޅޭ ބަހެއް ފާޑު އެއްޗެއް ގެނައި އިނގޭތޯ. ގާތްގަނޑަކަށް 10 ވަރަކަށް މި ޝީޓު ވެސް އޭގަ އިން ކަންނޭނގެ. އެއީ ކޯޓްތަކަށް ކުށްވެރިން ވާހަކައެކޭ ބޭފުޅުން އުފުލުމާ ތަންތަނަށް މިކަހަލަ ކަންތައްތަކުގަ ވެސް ބޭނުން ކުރާ ފާޑުގެ ބަހެއް އިނގޭތޯ. އެ ބަހުގެ އެންމެ ފަހަތު މިހެން ދޮރު ހުޅުވާލީމަ އެއްވެސް އެއްޗެއް ނުލެވޭނެ އެޔަކަށް. އެ ޑިކީއެއް އިންނަ އެއްޗެއް ނޫން އެ ބަސްތައް. އައިސްކްރީމް. އައިސްކްރީމް ފާޑު އޭގަ. އެ ހަމަ މިހެން ގޮނޑި ޖަހަމުން ޖަހަމުން ގޮސް ދެން ގޮނޑިއާ އެ ދޮރު ލައްޕާލީ މިހާކަށް ވަރު ތަންކޮޅެއް އިންނަ. އެސޮރު ދެން ހިކި ކަމާ ދޫޅާފަތި ކަމުން އެސޮރަށް ހުރެވޭނެ. އެތަންކޮޅަށް ލާފަ ދޮރު ޖަހާނެ. އޭރު ގޮނޑިތައް ހަމަ ހުސްކޮށް. އޭނައަކީ އަދި އޭރު ކުށްވެރިއެއް. އޭރު އަޅުގަނޑު މި ދަންނަ އަޅުގަނޑު ދުވަހު ފުލުހުންނާ ކުޑަކޮށް ވާހަކަ ވެސް ދައްކާލި. އަޅުގަނޑު ބުނީ އޭނަ އަދި ކުރި ކަމެއް ޔަޤީނެއް ނުވޭ. ތުހުމަތަކަށް ތި ބޭފުޅުން ތި ހައްޔަރު ކުރަނީ. އަދި ކުށް ކުރި ކަމުގައި ވިޔަސް ވެސް، އެހެނެއް އިންސާނިއްޔަތާ ޚިލާފަށް. އޭރު އުއްތަމަމެން ދުއްވައިގަންނާނެ. ދުއްވައިގަންނާނެ. އެ ދެން އަންހެނެއް ނޫނީ އުއްތަމަމެން އަޅައެއް ނުދޭ. އެއްތޯ. ބޯއީކީ. ބޯއީކޮ ޖެކަ އުއްތަމަމެން އުއްތަމަމެން ބުންޏޯ. ނޯ ލައިކް. Don't like. ޑިސްލައިކް. އޮންލީ ގާލްސް. އުއްތަމަ މިދަނީ އޮންލީ ގާލްސް. އޮންލީ ގާލްސް. ދެކަ އަހްމަދުބެއާ އިދިކޮޅު ބައެއް ދޯ. އަހްމަދުބެއާ އިދިކޮޅު ބައެއް. ސޮރީ ބޯއިސް ތަކެއް. ސޮރީ ބޯއިސް. ސޮރީ ބޯއިސް. އަހްމަދުބެއަކީ، އަހްމަދުބެއަކީ ސުއްތަ މީހެކޭ. އޭނަ ސޮރީ ބޯއިސް ކިޔައޯ ކިޔައޯ. އެހާ ދެތަން ތިންތަން ހުޅުވާ. ދެން އެހެން އެއީ އިނގޭތަ؟ އެހެން ފުލުހުންގެ ތެރޭގަ ހުންނަ މިކަހަލަ މައްސަލަތައް ޒުވާނުން ވަރަށް ގިނަ ފާހަގަކުރޭ. ހާއްސަކޮށް ކުށުގެ ތެރޭގަ ދެން ކުޑަކުޑަކޮށް މިހެން އުޅެލާ ޒުވާން ކުދިން އިނގޭތޯ އަސްލުގަ އިތުރަށް ކުށުގެ ތެރެއިން އެބަ އަރާގަނެ ފުލުހުން އަމަލު ކުރާ ގޮތުން. އެހެން މި ހުންނަނީ ފަހަރެއްގަ ރަނގަޅުކޮށްލަން ޖެހޭ ކަހަލަ ކަންތައްތައް ކަމަށް ވެދާނެ. އެކަމަކު މުޅި މުއައްސަސާއަށް އަމާޒުކޮށް ފުލުހުންގެ ޔުނީފޯމަށް މަލާމާތްކޮށް އިނގޭތޯ ޝަހީދު ހުސެން އާދަމްގެ ނަމަށް މަލާމާތްކޮށް އެ ބިލްޑިންގަށް ފުރައްސާރަކޮށް އިނގޭތޯ މިދަރަޖައަށް ކަންކަން ދާންވީމަ ދެން އެ ވަރަށް ދެރަ އިނގޭތޯ. ވަރަށް ދެރަ. އަޅުގަނޑަކަށް ލަފައެއް ނުވޭ ދެން އެ ހިނގަނީކީ ރަނގަޅު މަގަކުން ކަމަކަށް. ލަފައެއް ނޫން ދެން ޔަގީންތާ ދެން ދެއްތޯ ރަނގަޅު ގޮތެއް ނޫންކަން އިނގޭތޯ. ގައުމަކަށް ރަނގަޅު ގޮތެއް ނޫން ދެއްތޯ. ދެން މީހެއްގެ އިންޑިވިޖުއަލް އަނެއް ފަރުދީ ވިސްނުމަކަށް ވެދާނެ ދެން އެ ދެން ދެއްތޯ. އެ ދެން އަޅުގަނޑު ވިސްނާކަށް ނުޖެހޭ ކަމަކަށް. ވަރަށް ދެރަކަށް ވީކަމެއް. އެކަމަކު ރައީސް ވިދާޅުވަނީ އެ ގޮތަށް އަޅުގަނޑުމެން މި ދައްކާ ވާހަކައެއް ބާރު ލިބޭ ކަހަލަ ވާހަކައެއް ރައީސް ވިދާޅުވި އެހެންތޯ. މި ފުލުހުންގެ އަގު ވައްޓާލުން، މުއައްސަސާގެ އަގު ވައްޓާލުން އެއީ އިސްލާހީ މަސައްކަތެއް ކަމަށް ތިމަން މަނިކުފާނު ގަބޫލެއް ނުކުރަމޭ. އެކަން ވަކި ބަޔަކު ކުރި ކަމެއްގެ ސަބަބުން މުޅި މުއައްސަސާގެ އަގު ވެއްޓޭ ގޮތަށް ވާހަކަ ދެއްކުމަކީ އެތަންތަން އިސްލާހު ކުރުމަށް ކުރެވޭ މަސައްކަތެއް ކަމަކަށް އަޅުގަނޑު ނުދެކެން. އެހެންވީމަ އެކަން އެންމެ ބޮޑަށް މި ކުރައްވަނީ އަނެއް ރައްޔިތުންގެ މަޖިލީހުގެ މެމްބަރު. މެމްބަރު އަނެއްކާ ހަމަ ރައީސްގެ ޓީމުގެ ކުޅުންތެރިން. އަނެއްކާ މި ފުލުހުން ވެސް ތިބެން މިޖެހެނީ އަނެއް މި ވަކި ގޮތަކަށް ކިޔާ ބަހައްޓާ މި ކޮންމެސް މެމްބަރަކު މި ހެއްދެވި ގޮތަކީ މި އެމީހުންނަށް ފުރައްސާރަކޮށް މިހެންނޯ ބޫޓުގަނޑަކަށް ވެސް ހަންގަނޑެއްކަހަލަ ބޫޓުގަނޑަކަށް އަރަންވީ، އިސްޓާކީނު ވެސް އަރުވަންވީ، މި ދޯނގިން ނެއްޓިގެން ގޮސް މި ހިސާބަށް މި އިންނަ އެކަޔަ އަނެއް އަންހެންވެރިން އެކަޔަ މި ހިއްޕި އަންހެން ލައިނުތޯ ފާޑެއްގެ އެއްޗެއް. ސޮކު. ސްޓޮކިންސް ތޯ ކިޔަނީ. އެކަހަ ކޮންމެސް އެއްޗެއް ދެއްތޯ ތޯއްޗެއް ދެން އަޅުގަނޑަކަށް ނޭނގެ. އޭގެ އެއްޗަކޯ ލައްވަންވީ. އަދި ފިޔާތޮށި ކުލައިގެ އެއްޗަކޯ. ކާކީ ކުލައިގެ އެއްޗަކޯ ލައްވަންވީ. ދެން މި ކޮތަޅުގަނޑެއް ކަހަލަ މި ހެދުމެއްކޯ އެކަހަލަ ގޮތަކަށް ދެން މި ހުންނަނީ ދެން ގައުމުގެ އެންމެ މުހިއްމު މި މުއައްސަސާގެ އެންމެ އަގުބޮޑު އެންމެ މި ގަދަރުހުރި ޔުނީފޯމާ ބެހޭ ގޮތުން މީހުން ރައްޔިތުން މަޖިލީހުގެ މެމްބަރު، އިއްޒަތްތެރި މެމްބަރުން ދައްކަވާ ވާހަކަ މި ހުންނަނީ. ދެން އެ އިއްޒަތްތެރި މެމްބަރު ފަހަރެއްގަ އޮޅިވަޑައިގަތީ ކަމަށް ވެދާނެ. ދެން ވަރަށް ދެރަކޮށް ދިމާވި ކަމަށް އަޅުގަނޑަށް ހިޔެއް ނުވޭ. އަސްލު ވިސްނުމުގަ ހުންނެވި ނަމަ އެ ވާހަކަ އެ ގޮތަށް ދައްކަވާފާނެ ހެންނެއް. މި ކޮން ދާއިރާގެ މެމްބަރެއްތޯ އެހެން؟ އެއީ އަޅުގަނޑު މިތިބި ދާއިރާ. އެއީ؟ އޮފީސް މިހިރީ އެ ދާއިރާ. މައްޗަންގޯޅި އުތުރު. އުތުރު މާރިގެ ދާއިރާ. މާރި ނައްޓާލިކަން ދެރޭ. ދެރަ، ދެރަ. މާރި ހަވާލު ކުރި ގޯސް. މާރި ހަވާލު ތިއްޗިސަ ފައިންގަރާއިން ހުރީ. ޔަގީނެއް ދޫވިޔަކު ދެއްތޯ. އެއްޗެއް ދޫވިޔަކު ފައިންގަރާއިން ހުންނަ. ޔަގީން. ދެއްތޯ. އެއީ މާރި ރަނގަޅު ކަމަކީ. ހުރިހާ އެއްޗެއް ފައިންގަރުބައި ހުންނަ އެއްވެސް އެއްޗެއް ދުލެއް ނުކޮށްލެވޭ. ކިހާ ރަނގަޅުތޯ އަސްލު. މި ހަމަ ދޫކޮށްލީ މި އެ ގޮވަން ފެށިއްޖެ. ގޮވަން، ގޮވަން ފެށި. އެހެންނޫނަކަ ދެއްތޯ. ހާލު ކަމެއް ނުހިނގާނެ. ދެން އޮތީ ނިޒާމްގެ ވާހަކަ. އެހެންނޫންތޯ؟ ނިޒާމް ބަދަލުކުރުމުގެ އަޑުތައް ވެސް ވަރަށް ގަދަ އިނގޭ. ވަރަށް ގަދަ. އަސްތަޣުފިރުﷲ ތިވާހަކަ ވަރަށް ދައްކާމަ ހި ބަޔަކު މި ހީވަނީ ފަޅަފަޅައިގެން ދާ ހިސާބު. އަނެއްކާ ހަމަ ކޮންމެ ކަމެއް މިސާލަކަށް ކިރިޔާސް އެމީހުން ހިތްހަމަ ނުޖެހޭ ކަހަލަ ގޮތަކަށް ގޯސްކޮށް ދިޔައްޔާ ދެން މިއުޅޭ ފޯމުލަކު މެމްބަރުމެން އަނެއްކާ ހަމަ ބަރުލަމާނީ އޮންނަ މިހެން މިހާރު ދެން އޮތީ ހަމަ ބަރުލަމާނީ އެ ހައްލު. އެހެން މިހެން ނުވީހޭ. ދެއްތޯ؟ އެހެން، އެހެން. އަޅުގަނޑު ދެން އެތަކެ މި އަނި ކީކޭތޯ ކިޔަނީ އެއްކަލަ ރައީސް ނަޝީދު ވަރަށް ވިދާޅުވާ ޅެންބައިތެއް އޮންނާނެ ދެއްތޯ؟ އެ މި އެއްކަމެއް ވެސް ނުހިނގޭ ތަދުބީރު ކުރެވޭ ޕްލޭނަކަށް މެނުވީ. ދެއްތޯ؟ ނެތްކަމެއް ތަގުދީރުގަ ވާކަށް ނުވެސް އޮންނާނެ. އެއްކަމެއް ވެސް ނުހިނގޭ ތަދުބީރު ކުރެވޭ ޕްލޭނަކަށް މެނުވީ. ދެއްތޯ؟ އެ ނޫންތޯ ދެން؟ ކޮންމެ ދެން ބަރުލަމާނީ ކިތައްވަރަކަށް ކީޔަސް ތިޔަ ކަމެއް ދެން އަދި ހިޔެއް ނުވޭ އަދި މާ ރަނގަޅަކަށް ވާ ގޮތް. އަޅުގަނޑަކަށް ރޭ. ދެއްތޯ؟ ވާނެތޯ؟ ނޫން، ނޫން، ނުވާނެ. އަޅުގަނޑު ތާއީދެއް ނުކުރަން ބަރުލަމާނީ. މީ އެއްފަހަރު އުޅޭ ދެއްތޯ ބަރުލަމާނީ ތީގަ ހެދި މި ކިހިނެއްތޯ ހެދީ؟ މިހެން ކަން، މިހެން ހެދީ. މި ދެއްތޯ؟ ނިޒާމީ ވޯޓުގަ ނޫންތޯ އެކަ އަނި އައު ފްރެންޑު ޖަމީލުމެން ނައްޓާލައިގެން ދިޔައީ ބަހުސުގަ. ބަހުސްގަ. ދެއްތޯ؟ ހޫނުވެގެން. ހޫނުވެގެން، ހޫނުވަރައިގެން ދެއްތޯ؟ ކެކިގެން ދެއްތޯ؟ އަޅުގަނޑު ނުތިބޭނަމޭ. ތިޔަ ފާޑަކަށް. އަޑުއެހުމުގެ ގާބިލުކަން. އަޑުއެހުމުގެ ގާބިލުކަން ހުންނަ އިނގޭ. އެހެން ވިދާޅުވި. އެކަމު ތެދުވިއްޔާގެ ގާބިލުކަމެއް. ސުވާލު. ދެން އެކަމު މީގަ އެވެސް ރަނގަޅު ވާހަކައެއް ގެތޯ. ތަންފުރާލީ މި މީހުންގެ މީހުން ގެތޯ. ޖަމީލު ވާހަކަ ދައްކަން ފަށާއިރަށް ހޯބޯލަވާ. ނަޝީދު ވާހަކަ ދައްކަން ފަށާއިރަށް ތަން ސައިދަން. އޭގެ ދެން އަޅުގަނޑުމެންގެ މިސްޓޭކް އޮތް ގެތޯ. އަޅުގަނޑުމެން ނޫންތޯ އޭތި އިންތިޒާމް ކުރީ. ހަވީރު. ހަވީރު އިންތިޒާމް. ތިބޭފުޅުން ހެއްދެވި ގޯހެއް އަސްލުގައި. އަޅުގަނޑުމެންގެ ތަޖުރިބާ އެއްޗިހި ވެސް މަދުވާނެ. ދެން އަނެއްކާ އެ ޒަމާނަށް ބަލާއިރުގައި ވަރަށް އާ ކަމެއް މީޑިއާ އޯގަނައިޒޭޝަނަކުން ދެއްތޯ. ވަރަށް ބޮޑު ކަމެއް. އެހެންވީމަ އެކަހަލަ ކަންތައްތައް ހުންނާނެ. ހިނގާ އަޅުމެން ފޯރިގަދަ ލަވައެއް ޖަހާލާފަ އަންނާނެ. ރީތި ލަވަ ހުންނާނެ ދެއްތޯ؟ ރީތި ލަވައެއް. އާދެ، ހުރިހާ ބޭފުޅުން އަނެއްކާވެސް މަރުޙަބާ ދަންނަވަން އިނގޭތޯ. ކޮބާ މިހާރު މި އުތެމަ ކަންތައް ހާދަ ބޮޑުވެފަ އޮތީ؟ އުތެމެ. އުތެމަ. އުތެމެ މި އަނެ މި އެއްކަލަ އަނެ ހައްދު ފަނާޅާފަ މި އޮވޭނުތޯ ހަރުކަށި މި ޖަމާއަތެއް. ޖަމާއަތެއް، އެމްޑީއެން ކިޔާ ޖަމާއަތެއްތޯ. ހައްދު ފަނާޅާފަވާ ހަރުކަށި މި ޖަމާއަތެއް. ދީނަށް ފުރައްސާރަ ކުރާ ހައްދު ފަނާޅާފަވާ ޖަމާއަތެއް. އެ ޖަމާއަތް ވަނީ މި ދިވެހި ސަރުކާރުން އުވާލާފަ. ދިވެހި ސަރުކާރުން މި ބެލި ބެލުންތަކަށް ބެލިއިރު އެއީ ދީނަށް ފުރައްސާރަ ކުރާ މި ޖަމާއަތެއް ކަމަށް މި ސާބިތުވާތީ. މި އެކަމުން އެ ޖަމިއްޔާއެއް އޮޕަރޭޓް ކުރުމަކީ އެ ރަނގަޅު ކަމެއް ކަމަށް ނުފެންނާތީއާ، ދިވެހި ރައްޔިތުން އެގޮތަށް އެދޭތީވެ، ދިވެހި ސަރުކާރުން ވަނީ އެ ޖަމާއަތް އުވާލާފަ. ދެން އެހެންނަމަވެސް މި އެ ޖަމާއަތުގެ މި މެމްބަރުންގެ ގޮތުގަ އަދި އެކަން ކުރުމުގަ އިސްކޮށް ތިއްބެވި ބައެއް ބޭފުޅުން މިވަގުތު ތިއްބެވީ ދިވެހި ސަރުކާރުގެ ބައެއް މަގާމްތަކުގަ އެބަ ތިއްބެވި. ދައުލަތުގެ މަގާމްތަކުގަ އެބަ ތިއްބެވި. ދައުލަތުގެ މަގާމްތަކުގަ އެބަ ތިއްބެވި. ދެން މި އަދި އޭގެ އިތުރުން ދެން ދައުލަތުން އުވާލި ކަމުގައި ވީނަމަވެސް، ސޯޝަލް މީޑިއާ ކަހަލަ ބައެއް ޕްލެޓްފޯމްތަކުގައި ޖަމިއްޔާ ހަރަކާތްތެރިވޭ ވަރަށް ބަރާބަރަށް. ދެއްތޯ؟ ދެން އެ އަޅުގަނޑުމެންނަކަށް ހިޔެއް ނުވޭ. ދެން އެ އަނެއްހެން އަޅުގަނޑުމެން ނުރުހުނަސް އެކަން ހުއްޓުވޭނެ ހެނެއް ވެސް ހިޔެއް ނުވޭ. ދެން އެއީ އެއަށްވުރެ މާ މަތީގަ އޮންނަ ކަމެއްތާ ދެއްތޯ ސޯޝަލް މީޑިއާއަކީ. ހަމައިން ނެއްޓިފަ އޮންނަ އެއްޗެއްތާ އެއީ. ދުނިޔޭގެ ހަމައިން އަނެއްހެން ނެއްޓިފަ އޮންނަ އެއްޗެއްތާ ދެއްތޯ އެއީ. އޭގަ ދެން ހަރަކާތްތެރިވޭ ވަރަށް. ދިވެހިރާއްޖޭ ކަންކަމަށް ފާޑު ކިޔާ، ދިވެހިންގެ ކަންކަމަށް ބަލާ، އޭގެން ވަރަށް މި ހައްދު ފަނާޅާފަވާ ހަރުކަށި އެމްޑީއެންގެ ބައެއް މެމްބަރުން ޓުވީޓް ކުރައްވާ ވެސް ހައްދަވާ. އަޅުގަނޑު މި އިބާރާތް ބޭނުންކުރާ އިބާރާތަކީ އިނގޭތޯ އަޅުގަނޑު މި އަމިއްލަ ބޭނުންކުރާ އެއްޗެއް ނޫން. ނޫން، އަޅުގަނޑު އަމިއްލަ އަޅުގަނޑަށް ފެންނަ ގޮތް މި ދަންނަވަނީ. ދައުލަތުން ތިކަން އޮތީ ކަނޑާވެސް އަޅުއްވާ. އެބައިމީހުންނަކީ އިސްލާމް ދީނަށް ފުރައްސާރަ ކުރާ އަޅުމެންގެ މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމައަށް ބަދުބަސް ބުނެފަވާ ބައެއްކަން. އެގޮތަށް ރިޕޯޓް ތައްޔާރު ކޮށްފަވާ ބައެއްކަން. ދެން އަޅުގަނޑުމެން މި ކަނޑައަޅަނީ އަދި ދުނިޔަވީ ހަމައިން ކަނޑައެޅޭނީ ވެސް އިނގޭތޯ. ބުއްދީގެ ހަމައިން ބެލިޔަސް. ބުއްދީގެ ހަމައިން ބެލިކަމަށް ވިޔަސް، ﷲ އާ ރަސޫލާ ފުރައްސާރަ ކުރުމަކީ އެންމެ މަތީ ދަރަޖާގެ ހަރުކަށިކަން. ހައްދު ފަހަނަޅާ ދިއުންކަން. އެހެން ނޫންތޯ؟ އެންމެ މަތީ ދަރަޖާގެ، އެހެން ނޫންތޯ ވާނެ؟ ﷲ ތަޢާލާގެ ބިމެއްގަ، ﷲ ތަޢާލާގެ ދުނިޔެއެއްގަ، އެކަލާނގެ ފޮނުއްވި ރަސޫލާއަށް ފުރައްސާރަކޮށް އިނގޭތޯ؟ އެކަލާނގެ ދެއްވި ނިޢުމަތްތައް ބޭނުން ކުރާ ޙާލުގަ އެކަލާނގެ އަޅުތަކުންގެ ގޮތުގަ ތިބެ. ތިބެމެ. އާދެ. ދެން އެކަލާނގެއާ، އެކަލާނގެ ރަސޫލާ ފުރައްސާރަ ކުރުމަށް ވުރެން ބޮޑު ހައްދު ފަހަނައެޅުމެއް ދުނިޔޭގަ ނުވާނެ އިނގޭތޯ؟ ވަރަށް ވަރުގަދަ ޖަސްޓިފިކޭޝަނެއް ޔާމިން ތި ދެއްވީ. ދެން އަޅުގަނޑު މި ފުރަތަމަ މިދެންނެވީ އަޅުގަނޑު އަމިއްލައަށް މި ބޭނުން ކުރީ އެ އާއި ކަތިލެވުމެއް ކަތިލެވެންދެން ވެސް މި އެންމެ ރަނގަޅޭ. އެހެން ހިތަށް ދެން ތިބޭފުޅާ ތި އަޅުގަނޑުގެ ދިފާއު ވަކީލެއް. ދިފާއު ވަކީލެއް އަޅުގަނޑު. ވަކީލެއްތޯ ތި؟ ކޮންމެ ހާލަތެއްގަ އަޅުގަނޑު ވަކީލެއްގެ ގޮތުގަ މި ހަމަ މަސައްކަތް. އަޅުގަނޑު ވަކީލަކީ ސަރުކާރު ވީ އުތެމަ ގުރޫޕް މީހެކޭ. އުތެމަ ގުރޫޕް މީހެއް. އަސްލު ވަކީލަކީ. އަސްލު ވަކީލަކީ. އެކަމް މިހާރު ހެރީ ވަކީލު ކޮން ތާކުތޯ ދެއްތޯ؟ އެގޮތަށް ހަމަ ފެތުރިގެންފޭ. ދެން މިހާރު ވާގޮތަކީ އިނގޭތޯ މިހާރު މި އުތެމަ ޖަމިއްޔާ ވެސް އަނެއްކާ ރިޕޯޓެއް ތައްޔާރު ކޮށްފިޔޯ. އިނގޭތޯ؟ އެހެންތޯ؟ މިފަހަރު ވެސް މީ އެއްކަލަ ކެނެޑާ ފަންޑް ފޯ ލޯކަލް އިނިޝިއޭޓިވް ކިޔާ ސީޑޯލޭ. ސީޑޯލޭ. ހައްދު ފަހަނައެޅި ޖަމާއަތެއް ނޫންތޯ އެވެސް. މުޅިން މިކަހަލަ ކަންކަމަށް ހަރަދު ކުރަނީ. ފަންޑު ދެނީ. ސީޑޯލޭ ހުށަހެޅި ރިޕޯޓަށް ފަންޑު ކޮށްދިނީ ތިމަންނަ. ސީޑޯލޭއަށް މި ހުށަހަޅާ ރިޕޯޓެއް މި ރިޕޯޓަކީ. އިނގޭތަ؟ މި ރިޕޯޓަށް ފަންޑު ކުރީ ކުރިން ވެސް ހައްދު ފަހަނައަޅާފަ އެމްޑީއެންގެ ރިޕޯޓަށް ހަރަދު ކުރި ނުވަތަ މާލީ އެހީ ދިން ކެނެޑާ ފަންޑް ފޯ ލޯކަލް އިނިޝިއޭޓިވް. ދެން ހަމަ މީގަ ވެސް ހުރީ އެހެން އިނގޭތަ؟ މި އަންހެން ކުދިންނަށް ރާއްޖޭގަ ވަރަށް ގިނަ ހުރަސްތައް އެބަހުއްޓޭ. ކޮން ހުރަހެއްތޯ އެ؟ ދެން އަޅުގަނޑު އަންހެން ކުދިންނަށް މި އަނެއްކާ ހުރަސް ކަންނެ ދެއްތޯ އެ؟ އެ ދެން ފިރިންގެ މައްސަލަ ދެއްތޯ؟ އެ ދެން މި މީހުން އޭރު ކީ އެއްޗިހި ގިނަ ބޭނުން ކުރާނެ. މިހާރު މާ މީހުން ގިނަވަނީ ދެއްތޯ؟ މިހާރު ބޭނުން ކުރާލެއް ގިނައީ. އަނެއްކާ ފިރިހެން ކުދިން ބަދަލު އަންހެން ކުދިން ބޭނުން ކުރަނީ ބާ؟ ދަނީ ހަމަ އަންހެން ކުދިންނަކަށް އަނެއްހެން ހުރަހެއް ނޯންނާނެ ދެއްތޯ މަގު ހުރަސް ކުރާކަށް؟ ނާ، ނޯ، ނޯ. އޮވޭތޯ؟ ނޫން، އިންނާނެ. ސައިކަލެއް ނެތިއްޔާ ހަމަ ހުރަސް ކޮށްލާ އަންހެން ކުދިން. ބައެއް ކުދިން ތިބޭ ދެއްތޯ އެކަމަކު މިހެން މި ގޯޅި ނޭޅޭ ކުދިން ދެއްތޯ ހަމަ އެދާ ގޮތަށް. އެކަހަލަ ހުރަސްތައް ހުރޭ. އައިޝާމެން. މި އައިޝާމެން ކައިރި ދެއްތޯ. އެ ލައިސަންސް ދީފަ އެކަ ދިގުމަގުތަކުން. އޭގަ އެކަތިފަހަރު މެޑަމްމެން، އެކަތިފަހަރު ޔާމިން މެޑަމްމެން. އެކަތި، ކީކޭތަ ކިޔާ؟ އެއްލަކިންތޯ؟ އެއްލަކިން، އެއްލަކިން. އެއްލަކިން ދިން ގުރޫޕް ދޯ އެއީ؟ އެއްލަކިން ދިން ގުރޫޕް. އެމީހުން ގޯޅި ނޭޅެނީ. އޭރު ދިނީ ދެވައްތަރަށް. އެއީ ހުރަސްމަގުގަ ދުއްވާ މީހުން، ހުރި ދިގަށް ދުއްވާ މީހުންނަށާ ގޯޅި އަޅާ މީހުންނަށް ވަކިން. އައިޝާމެންނަކީ ހުރި ސީދާ ދުއްވާ ބައެއް. ދެން ހަމަ ގޯޅި އަޅާ މީހުން ހަމަ ފައިބާފަ ސައިކަލް އަނބުރާލަން. އެންމެ ކައިރި އޮންނަ މީހާ ލައްވާ ސައިކަލް އަނބުރާލަން. އެމީހަކު އަދި، އެމީހަކު ވެސް އެކަން ކުރެވޭ ގޮތަކަށް ނޫން އޮންނަނީ ކިޔަ ދެއްތޯ؟ އަޅުގަނޑު މީ ހަމަ ސައިކަލެއް އަވި ޒޯޅަކުން މީހަކަށް ނެރެދޭން ނުޖެހޭ ހަމަ އެންމެ ރެއަކާ އަޅުގަނޑަކާ ދިމައެއް ނުވޭ. ދިމައެއް ނުވޭ. މި ހަމަ ތެދެއް މި ދަނީ މިދިޔަ ދުވަސްތަކުގަ ހަމަ މަދު ރެއެއް ދާނީ އަޅުގަނޑު ކޮންމެސް މީހަކަށް ސައިކަލް ނެރެދޭން ނުޖެހޭ. އަދި އަޅުގަނޑު މި ސައިކަލް ދުއްވާ މީހެއް ވެސް ނުވޭމެ. މި ސައިކަލް އެއްޗިހިގެ ބޭނުން ކުރާ ގޮތްތައް މި ގަދަބަދައިކަމުން ދެއްތޯ އަޅުގަނޑު ނެރެންޏާ ނެތް. އަޅުގަނޑު ވަރަށް މި ލުއި ގޮތަކަށް ނެރެލަމެއްނު. އަޅުގަނޑު ގެންގުޅެނީ ދެން ލުއި ލުއިކޮށް ކުޑަކުޑަކޮށް ގެންގުޅެވޭ އެއްޗެއްތާ ދެއްތޯ. ބޮއްކުރޭ ވަރުވޭ ދެއްތޯ. ވަރަށް ކުޑަތާ ދެއްތޯ. އެނަ މިހާރު މި ކުޑަކުދިންނާ ކައިވެނި ކުރުވުމާ، ރަޖަމް ކުރުމާ، މި ރާއްޖޭގަ މި އަޅުގަނޑަކަށް ހިޔެއްނުވޭ ދެން. އަޅުގަނޑުގެ ތެރޭގަ ނުވެސް ހިނގާ ކަންތައްތަކެއް. އެކަމާ އެންމެ ދެކޮޅު ހަދާ މީހާ އަޅުގަނޑު ކުރިމަތީގަ މި ހައްދު ޖެހި. އަޅުގަނޑު ދެން ނަމެއް ނުދަންނަވާނެ. އެންމެ ދެކޮޅު ހަދާ މީހާ ބުނީ ދެން ބޭފުޅުން ބައްލަވާ ދެން ކާކުތޯ. އިނގޭތޯ ދެން އަޅުގަނޑު ނަމެއް ނުދަންނަވާނެ. އަޅުގަނޑު ކުރިމަތީގަ ހައްދު ޖެހި. މިހާރު ދެން ކުޑަކޮށް ގެއްލިފަ ހުރީ ދެން. ދެން ކޮންމެއަކަސް އަޅުގަނޑަކަށް ދެން އަޅުގަނޑު ދުވަހަކު އަޑެއް ނާހަން ރާއްޖޭގަ މި ރަޖަމް ކުރުމާ. ދުވަހަކު ރާއްޖޭގަ ހިނގި ކަމެއް ވެސް ނޫން ކަންނޭނގެ. ކުރީގެ މާޒީގަ. ދެން މާޒީގެ، ދެން މާޒީގެ ތެރޭ ފީނާކަށް ގިނަ ބައެއް ނޫނޭ އުތަމައަކީ. އުތަމަމެން ދޯ މި، އުތަމަ އެކަމަތަ މި ހިނގުނީ ޖެހިގެން ރަޖަމާ މި ހައްދާ މި ކަހަލަ ކުޑަ ކަންތައް. އަންހެން ކުދިންނަށް ހުރަސްތައް ކުރިމަތިވުމާ، ޅަ އުމުރުގަ ކުދިން ކައިވެނި ކުރުވަނީ އަޅުގަނޑުމެން. މިހާރު ނުކުރޭނެ ދޯ ޅަ އުމުރަކު. އަޅުގަނޑު ދުވަހަކު މީން ޒަމާނަކުވެސް އަޅުގަނޑު ދެކެން އިނގޭތަ. ދެން ވަރަށް ވަގަށް ސިއްރު ސިއްރުން އުޅޭ ކަންނޭނގެ ދެން ކަހަލަ މީހުންތައް ވެސް އުޅޭ. ދެން ކޮންމެ ކޮމިއުނިޓީގަ ދޭތެރެއަކުން ދިމާވޭ ދެއްތޯ އެ ކުއްޖެއް. އެ ކަންކަމަކީ އަޅުގަނޑުމެން ބޭރު ދުނިޔެއަށް ރިޕޯޓް ހަދައިން ފޮނުވައިގެން ރަނގަޅު ކުރެވޭނެ ކަންކަމެއް ނޫން. އެ ކަންކަމަކީ އަދި މިކަހަލަ މި ލާދީނީ ފިކުރުތަކުގެ ޖަމިއްޔާތަކަސް ކުރެވޭނެ ކަމެއް ނޫން. މިކަމަށް ބޭނުންވަނީ ޢަޤީދާގެ ޞައްޙަ މަޢުލޫމާތު އިނގޭތޯ. ދީނުގަ ކަން އޮތް ގޮތް. މީ ހަގީގަތުގަ މި ހަމީދު މި ރަނގަޅެއް ކުރަން ވެގެން އުޅޭ ކަމެއް ނޫނޭ. މީގެ ބޭނުމަކީ މިތަނަށް މި އެހެން ދީންތައް ގެނައުން. އުތަމަމެން މީ ހަމަ މި އުތަމަމެންނޭ އަޅުގަނޑު ދެންނެވީ ދެން މި އެންޑީއެންއަކީ އުތަމަމެން އެކޭ ނޫން އަޅުގަނޑު ދެން އިނގޭތޯ. މާފް ކުރައްވާތި. މި އެންޑީއެންއަކީ ހަމަ އެ ހައްދު ފަހަނައަޅާ އޮތް ބައެއް. ދެން މި އުތަމަމެންނަށް އޮޅިގެން ގޮސް އެމީހުންނަށް މި ސަޕޯޓްކޮށް އެއްޗެއް ދީ އުޅޭ ކަންނޭނގެ ދެއްތޯ އުތަމަމެންނަށް. ބައެއް ދީނީ ޢިލްމުވެރިން ވިދާޅުވަނީ އުތެމައަކީ އެމްޑީއެންގެ ފިޔޮކެކޭ. ފިޔޮކެކޭ. ތި ހާދަ ރީތި ބަހެކޭ، ހާދަ ރީތި މިސާލެކޭ ތި ޖެހީ. އެތަ މިސާލު ޖެއްސެވުމުގަ އެންމެ ވަރުގަދަ ފަރާތަކީ މި ދެން މި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. މި ދެން އެންމެ ރީތި ވާހަކަ ކިޔާދެއްވާ، އެންމެ ރީތި މިސާލު ޖައްސަވާ އިންސާނަކީ މި ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް. ދެން ހަމަ އެގޮތަށް މި އެހެން މީހުން ޢިލްމުވެރިން ވެސް ފެނޭ. އެހެން ޢިލްމުވެރިންނާ އަދި އެހެން މި ބޭބޭފުޅުންގެ ތެރޭގައި އުޅޭ ރީތި މިސާލުތައް ޖައްސަވާ ބޭފުޅުން. އަޅުގަނޑު ދެކެން ވަރަށް މި އަޅުގަނޑަށް މި ކަންކަމުގެ ވަރަށް ރީތި މިސާލުތައް ޖައްސަވާ އަޅުގަނޑަށް ފާހަގަކުރެވޭ ބައެއް ބޭފުޅުންގެ ތެރެއިން ވަރަށް ހަމަ ހާއްސަ ދެ ބޭފުޅުން، މި ރައީސް މައުމޫނާ މި ރައީސް ނަޝީދާ ދެ ބޭފުޅުން. އަޅުގަނޑު ވަރަށް ދެން ހަމަ އަޑުއަހާލަން މި ކަމުދާ ދެ ބޭފުޅުން އެއީ. އެ ދެ ބޭފުޅުންގެ ވާހަކަ ދެއްކެވުމުގެ ހުންނަ މި މޮޅުކަމުގެ ކަން އިނގޭތޯ. މިސާލު ޖެއްސެވުމުގަ ވެސް، މިސާލު ޖެއްސެވުމާ، ސަމާސާ ކުރެއްވުމާ، އަދި ބައެއްފަހަރު މައުޟޫޢުތައް އަނބުރާލައްވާ ގޮތްވެސް، އަދި ބަސްކޮށާރު ގެންގުޅުއްވާ ގޮތްވެސް މި އަޅުގަނޑަށް ހަމަ ވަރަށް ކަމުދާ މި ދެ ބޭފުޅުން. ދެން އޭގެ ތެރެއިން އެއްބޭފުޅަކު ވަރަށް މަޑުމައިތިރިކޮށް، އަނެއްބޭފުޅަކު ތަންކޮޅެއް މި މުރަނަކޮށް މަޖާކޮށް މި ދެއްތޯ މި ގެންގުޅުއްވަނީ. ވަރަށް ތަފާތު. ބައެއްފަހަރު ހެން ނަފްސު ކޮންޓްރޯލް ނައްޓާލައިގެން ދިޔަސް ދެއްތޯ. ތީ ވަރަށް ރީތި މިސާލެއް އިނގޭތޯ ތީ މި ފިޔޮކެކޭ. މިހާރު ޝޭޚް ޢަބްދުﷲ މި ވަރަށް މި އަދަބިއްޔާތުގެ ބޭކަލެއް. ބާބުލްއަވާލި. ބޮޑު ޝޭޚަކީ ވަރަށް ބޮޑު މި ޢާލިމެއް ވިއްޔަ އިނގޭތަ؟ ދެން މި ކަހަލަ ވާހަކަ ވަރަށް އަޑިން އަބަދުވެސް މި ޝޭޚުގެ. އަމިއްލަ ތީ، ދެން ތީ ބާބުލްއަވާލި މި ބޮޑު ޝޭޚޭ ވިދާޅުވީމަ އަޅުގަނޑު މި ދޭތެރެއަކުން ވީގޮތަކީ އަޅުގަނޑުމެން ނޫހުގަ ކޮންމެސް ބޭފުޅަކާ ބެހޭގޮތުން ޢިލްމުވެރިއެކޭ ޖަހައިގެން މި ގޯސްވެއްޖެ. މިއުޅެނީ ނޫންތޯ، މި އަޅުގަނޑުމެންގެ އަޚް ތޮއްޑޫ އާދަމް ނަޞީރު. އޭނާއަކީ މި ދިވެހި އަދަބިއްޔާތާ، ލިޔުންތެރިކަމާ، ޅެންވެރިކަމާ، ބަސްތެރިކަމާ، ފޮތްތެރިކަމާ، މި ކަންކަމުގެ ޢިލްމުވެރިއެއްކަމަށް އަޅުގަނޑުމެންގެ ނޫސްވެރިޔަކު މި ނޫހެއްގަ ޖަހައިގެން. އަޅުގަނޑު ނޫހެއް ޖެހީ. އިނގޭތޯ؟ ޖެހީމާ މީހުން ކޮމެންޓު ކުރަނީ ޢިލްމުވެރިންނަކީ މީހެއް ނޫން ތީ އެންމެ މީހަކަށް މި ޢިލްމުވެރިންނަކީ ކޮންބައެއް؟ ޢިލްމުވެރިންނަކީ ކޮންބައެއް މާކަނު ދީނީ ޢިލްމުވެރިޔާ، އެ ދީނީ ޢިލްމުވެރިޔާ. މިސާލަކަށް ޝައިޚް ޢަބްދުﷲ. އޭނައަކީ ދީނީ ޢިލްމުވެރިޔާ. އާދަމް ނަޞީރު އިބްރާހިމް އޭނައަކީ އަދަބިއްޔާތުގެ ޢިލްމުވެރި. އަދަބިއްޔާތުގެ ޢިލްމުވެރި. އެހެން. މިސާލަކަށް އަޙްމަދު ޙަމީދު އާދަމް ވެދާނެ. އަދި އަޅުގަނޑު އެހެން ކަނޑައަޅަނީ ކިޔައެއްނު. މި ޕްރެޒެންޓް ކުރުމާ، މި ހުށަހަޅާދިނުމާ، މި ވާހަކަ ދެއްކުންތެރިކަމާ، މި ކަންކަމުގެ ޢިލްމުވެރިޔަކަށް މި ކޮންމެސް ދުވަހަކުން ވެދާނެ. ކޮންމެސް ދުވަހަކުން އެކަން ކަނޑައަޅާނީ އާންމު. ދެއްތޯ؟ މި ކަނޑައަޅާ އަމިއްލަ އެކަން. ދެން އަނެއްކޮޅު އިނގޭތަ މި އަނެއް އަވަސްގަ އިނގޭތަ ކުޑަކޮށް ހިސްޓްރީއަށް ވަދެވަޑައިގަންނަވާ މި ގާމަސް ހަމަ ބޮޑު ޢިލްމުވެރިއެއް މި ރައީސް މައުމޫނަކީ. މައުމޫނު ލިޔުއްވާފައި ލިޔުއްވުމެއް އޮންނާނެ ޢިލްމުވެރިންނަކީ ކޮބާ ހެއްޔޭ؟ އޭގެ މާނަޔަކީ ކޮންމެ މީހަކީ ވެސް އެމީހެއްގެ ކޮންމެ ދާއިރާއެއްގަ، ވަޑާމުގެ ވެސް ޢިލްމަކީ، އެއީވެސް ޢިލްމެކޭ. ޢިލްމެއް ދެއްތޯ. ދުނިޔެއަށް ﷲ ނުފޮނުއްވާ ޒާތުގެ ޢިލްމެއް މަދުވާނެ އިނގޭތޯ. ހުރިހާ ޢިލްމެއް ލެއްވެވި. ހުރިހާ ޢިލްމެއް ލެއްވެވި. އަޅުގަނޑަށް މި އެނގުނީ އެއްޗެއް މި އާދަމުގެފާނަށް ހުރިހާ އެއްޗެއް މި އުނގަންނައިދީފަ ހުރީމަ ނޫންތޯ ދެއްތޯ. އެއީ މި ޢަރަފާތު ދަތުރާ ހަމަޔަށް. އެހެން. ހިނގާ އަޅުގަނޑު މިހާ ހިސާބަށް ވާހަކައެއް ޖެހިލާނެ އިނގޭތޯ. މުޅި ޖާން ހިތާ. ރުޅި އައިސްފަ ހުރިކަން އަމީރު ދައްކާލީ ބިއްލޫރި މޭޒުމަތީގަ ބާރަށް ކޮފީތަށި ބަހައްޓާލަމުން. އަދި މަޑުނުކޮށް ވަގުތުން އެޕާޓްމެންޓުން ނުކުމެގެން އޭނާ ދިޔަ. ރުބީނާޔަށް ރުޅިގަނޑު މައިތިރި ކުރެވުނީ އައިރާޔާ ދިމާލަށްވެސް އެއްޗެހި ގޮވާފަ. ނިޔާންއާ ރުބީނާ ނެތް ވަގުތެއް ބަލާފަ، އެޕާޓްމެންޓަށް އަމީރު ވެއްދީ ކޮން ބޭނުމަކުތޯ ރުބީނާ ސުވާލު އުފެއްދި. ހަމަ އެގޮތަށް އެ ސުވާލަށް ރުބީނާ ޖަވާބުވެސް ދެމުން ދިޔަ. މުޅި ގޭގެ ވެރިޔަކީ އަމީރަށް ވާތީ ނިޔާނު ނެތް ވަގުތެއް ބަލާ، އަމީރަށް ފަރި ދައްކަނީ ކަމުގެ އިލްޒާމް އައިރާގެ ބޮލުގަ ރުބީނާ އެޅުވި. އެ ހުރިހާ އަޑެއް އަހަން ކޮޓަރީގަ ހުރި އައިރާ ވަގުތުން ފެންކަޅިވި. ރުބީނާ އެ ދައްކަނީ ކިހާ ހުތުރު ވާހަކައެއްކަން އައިރާގެ ހިތަށް އަރަމުން ދިޔައިރު، އެފަދަ އަޑެއް ނިޔާންއަށް އިވިއްޖެ ނަމަ، ވާނެ ގޮތަކާމެދު އައިރާ ވިސްނި. އައިސްފަ ހުރި ގަދަ ރުޅީގަ ރުބީނާ ކޮޓަރިއަށް ވަދެދާނެ ކަމުގެ ބިރާއެކު އައިރާ އިނީ ދޮރު ތަޅުލައިގެން ދޮރުފަތުގަ ލެގިލައިގެން. އެތައް އިރެއް ވަންދެން ރުބީނާ ގޭތެރޭގަ ހަޅޭއްލަވަލަވާފަ އުޅުނު. އަމީރު އެ އެޕާޓްމެންޓަށް އަންނަކަން ނިޔާންގެ ގާތުގަ ބުނެފަ އޮތްކަން އެއީ ނަސީބެކޭ އައިރާގެ ހިތަށް އެރި. ރުބީނާ އައިސްފަ ހުރި ރުޅީގަ ނިޔާންއަށް ގުޅާފަ އެއްޗެހި ކިޔާކަން ފަހަކަށް ނުޖެހޭނެ. ގޭތެރެ ހިމޭންވުމުން ވެސް އައިރާ އިނީ ކޮޓަރިން ނުނިކުންނަން. ދޮރު ކައިރިން ތެދުވެގެން އައިސް އެނދުގަ އޮށޯވެލައިގެން އޮއްވާ އޭނާޔަށް ނިދުނީ. ހޭލެވުނުއިރު ހަވީރު 4 ޖަހާ ހިނގައްޖެ. އަވަހަށް ތެދުވެ ފާހާނަޔަށް ވަދެ މޫނު ދޮވެލައިގެން އައިރާ ނުކުތް. ފޯނު ބަލާލިއިރު ނިޔާން ގުޅާފައި. އެހެންވެ އެއްވެސް ކަމެއް ކުރުމުގެ ކުރިން ނިޔާންއަށް ގުޅާލި. އައިރާގެ އަޑަށް ބަދަލު އައިސްފަ ހުރުމުން ނިޔާނު ސުވާލު ކުރި. ނިދުނީ ކަމުގަ އައިރާ ބުނުމާއެކު ގޭތެރޭގަ ހިނގާދިޔަ ކަންތައްތައް ނިޔާންއަށް ވަރަށް ތަފްސީލްކޮށް ކިޔައިދިން. މަންމަ އެހެން ކިޔާ އެއްޗިއްސަށް އައިރާ އަޅާލާނެ ކަމެއް ނެތް. ބައްޕައަކީ އެކަހަލަ މީހެއް ނޫން. ބައްޕަ ވާހަކަ ދައްކައިފިޔާ އައިރާ ވެސް ވާހަކަ ދައްކާތި. މަންމަޔަކަށް ނޭނގުނަސް އަހަރެން ވެސް ބައްޕަޔާ ވާހަކަ ދައްކައިފިޔާ. މަންމަޔަށް ނޭނގުނަސް އަހަރެން ވެސް ބައްޕަ ވާހަކަ ދައްކައިފިޔާ ވާހަކަ ދައްކަން. އެކަމަކު ބައްޕަ ދެވަނަ ކައިވެންޏެއް ކުރި ފަހުން ބައްޕަ އުޅޭ ބަޔަކަށް ނުވަންނަ. މަސްލަހަތަށް ވިސްނާފަ ނުވަންނަނީ. އެހެންވީމަ އައިރާ ވެސް ބައްޕަ ދިރިއުޅޭ ބަޔަށް ވަދެ އުޅޭކަށް އަހަރެން އެހާ ގަބޫލެއް ނޫން. އަނެއްކާ މަންމަ އެހާ ރުޅިއަންނައިރު އަބަދު ރުޅި އަރުވާކަށް ނުވާނެ. އައިރާއަށް ނިޔާނު ވިސްނަދިން. މަންމަ މިފަހަރު ވަކިން ރީތިހެން ހީވަނީ. ވަރަށް ޗޭންޖްވެފަ ހުރީ. އިސްތަށިގަނޑުވެސް ހުރީ ތަފާތު ގޮތަކަށް ކޮށާލާފަ. ކުރިއަށްވުރެވެސް ކަޅުވެފަ ފަންހެން ހީވަނީވެސް. އައިރާގެ ވާހަކަ އިވިފަ ނިޔާނު ހީލި. މަންމަ އަބަދުވެސް ރީތިކޮށް ހުންނަން ވަރަށް ސަމާލުވާނެ. އަހަރެން ވަރުގެ ބޮޑު ދަރިއަކު މަންމަގެ ހުރެދާނެއެކޭ މީހަކު ހިއެއްވެސް ނުކުރާނެ. އެނގޭތަ؟ އަހަރެންގެ އަންހެނުންވެސް ވަރަށް ރީތިވާނެ. އައިރާ ދުށިންތަ އެކުއްޖާ؟ ދޭބަލަ އަލަމާރި ކައިރިއަށް. ދޮރުފަތުގަ ހުރި ބޮޑު ލޯގަނޑު ކުރިމައްޗަށް އެރުމުން އެކުއްޖާ ފެންނާނެ. ހިނިއައިސްފަ ހުރެ ނިޔާނު ސަމާސަ ކޮށްލި. ނިޔާންގެ ވާހަކަތަކުން އައިރާގެ ނުތަނަވަސްކަން ފިލައިގެން ދިޔަ. ނިޔާންއާ ނުލާ އެންމެ ދުވަހެއް ހޭދަ ކުރަން ވެސް އައިރާ ވަރަށް ކެތްތެރިވެ ހިތްވަރު ކުރަން ޖެހުނު. ހާއްސަކޮށް އައިރާ ބަލައިގަންނަން ބޭނުން ނުވާ މައިދައިތަޔަކާއެކު އެއްގެއެއްގަ އުޅެން ޖެހިފަވުމުން. ރުބީނާ ލަންކާއިން އެނބުރި އައުމުން މައުރީން ވެސް ބަދަލުވި. އޭނާ ވެސް ކުރިން ވާހަކަ ދައްކާ ގޮތަށް އައިރާޔާ ވާހަކަ ދައްކައެއް ނޫޅޭ. އަމިއްލައަށް ކާން ހަދާލެވޭ ކަމަށް ވެސް ނުވޭ. ކޮންމެ ކަމެއް ކުރަން ހުރެފަ ވެސް ކާން ހަދައިދޭން އަންނަން ޖެހެނީ އައިރާ. ރުބީނާގެ ކަމަކީ ރައްޓެހިންނާއެކު ބޭރުގަ ގިނަ ވަގުތު ހޭދަ ކުރުން. ގޭގަ ހުރެއްޖެނަމަ އައިރާޔާ ދިމާލަށް ކޮންމެސް ކަމަކާ ގުޅުވައިގެން އެއްޗެހި ގޮވާނެ. މިގޮތަށް 3 މަސް ދުވަސް ހޭދަވެގެން ހިނގައްޖެ. އައިރާ މިހާރު އެހުރީ ނިޔާނު އެނބުރި އަންނާނެ ދުވަހެއްގެ އިންތިޒާރުގަ. މުޅި ޖާން ހިތާ. އޭ، މިއޮތީ ކަތިވަޅި. އަދި މިހެދުނީ އެންމެ ކުރުނބައެއް. މިހާރު މިއޮތީ މިއަށް ވެއްޓިފަ. ދެން އާ ކަތިވަޅިއެއް ގަންނަން ޖެހޭނެ. ކަލޭ ބުނީމެއްނު ގެރެންޓީއާ ވޮރެންޓީއާ ލިބޭނެ. އަދި ގަންތާ މިއުޅެނީ 2 ދުވަސް ނުވެގެން. އާ، ވޮރެންޓީ މިދެނީ ކުރުނބަޔަށޭ، ކަތިވަޅިއަކަށް ނޫން. އަންތަރީސް. ކަލޭ އަޅެ ލަކުޑިންތަ ވިސްނަނީ؟ އަހަ، މީކީ ނެކްސްކޮމްއެއް ނޫނޭ. 3 އަހަރު ވަންދެން ކަލޭ ގަންނަ ޑެސްކްޓޮޕް ހަލާކުވާއިރަށް ކޮންމެ ފަހަރަކު އާކޮށްދޭކަށް. އެމީހުން ވިއްކާތަ ކަތިވަޅި؟ މެކްސްކޮމް. ޑެލް ޑެސްކްޓޮޕް އަދި ލެޕްޓޮޕް 3 އަހަރުގެ ވޮރެންޓީ ގެރެންޓީ. އާދެ، ހުރިހާ ބޭފުޅުން އަނެއްކާވެސް މަރުޙަބާ ދަންނަވަން އިނގޭތޯ. އޭ، ހާދަ ވަރަކަށް ފޯނާ ތިބެ. ފިކުރު ބޮޑުވެއްޖެ ވަރަށް ބޮޑު. އެހެންތޯ؟ ތިބުޅާ ގޯހެއް ހައްދަވައިފި. އެއީ؟ ވެލާ މި އަޅުގަނޑު މިތީ ކޮންތަނެއް، އަޅުގަނޑު މިތީ ކޮން ދުވަހެއްގަ؟ ބުދަ މިއަދު. އާއެކޭ ބުދޭ. ކުރިން ވިދާޅުވީ. އަޅުގަނޑު ދެންނެވުނީ ބުރާސްފަތި. ބުރާސްފަތި. އެހެންތޯ؟ ފަހު ދުވަހެއް. ފަހު ދުވަހެއް. އެތޯ؟ އެއީ ދެން އޮޅުމެއް އިނގޭތޯ، އެއީ ލިޔުމުގަ ވާ ކުށެއް އިނގޭތޯ. އެ މާފަށް އެދެން. މާފަށް އެދެން އަޅުގަނޑު އިނގޭތޯ. މާފް ދެއްވާ ދެން. އަސްލުގަ ދެއްތޯ ކިހިނެއްތޯ އެވީ؟ އެއީ ދެން އަޅުގަނޑު އޭރުވެސް ދެންނެވީމެއްނުތޯ މިއަދު އަޅުގަނޑު ދެމީހުން ވެސް މިތިބީ ކުޑަކޮށް ލަހީކަރުވާފަ. ލަހީކަރުވީމަ އަނެއް ހަފްތާވެސް އޮޅޭ. ތާރީޚުވެސް އޮޅޭ. އެހެންތަ؟ ސަލާމް ކިޔާ ދުވަސް. ސަލާމް ކިޔާ ދުވަސް ވެސް އޮވޭ. ނަސީބެއްނު މާދަމާ ހުކުރު ނުކުރަނީސް މިކަން ފަޅާއެރި. އެކަހަލަ ގޮތަށް އަޅުގަނޑު ދެންމެ ކުއްލިއަކަށް ބަލާލެވުނީ. ބަލާލެވުނު އަޅުގަނޑުގެ ޑައިރީ މި އަޅުގަނޑު ބުރާސްފައްޗެއް ތި ވިދާޅުވީމަ އަޅުގަނޑު ޑައިރީ ބަލާލި މާދަމާ. ބުރާސްފައްޗަށް ކޮން ދުވަހެއް ކަމެއްތޯ ރާވާފަ އޮތީ؟ ރާވާފަ އޮތީ. ބަލާލި ބުރާސްފަތި އަންނާކަށް ނޫޅޭ. އެއްވެ ވެގެން. އެ ވަރަށް ރަނގަޅު ކަމެއް އިނގޭތޯ. އެޑަމް ކުރައްވާ މި ހަފްތާ ތެރޭ ކުރައްވާނެ ކަންކަން ހުންނާނެ ދުރާލާ ރާއްވަވާފަ އިނގޭތޯ. ހުރިހާ ބޭފުޅުން އެ އަޅުގަނޑު ކަންކަން ހުންނާނެ ކުލަ ކުލައިގެ ފޮތް ފޮތް. ފޮތް ފޮތް. އެވެސް ވަރަށް ބޮޑު ތަރުތީބެއްގެ ތެރޭ ހިނގަމުންދާ ކަންތައްތަކެއް. އެހެންވީމަ އެޑަމް އިންދާ އެކަހަލަ ގޯހެއް ދެން ވަރަށް ނެހެދޭނެ އިނގޭތޯ. މިފަހަރު ނެހެދުނު ދެއްތޯ. ކޮންމެސް ހިސާބަކުން އެކަން ވެސް މިއޮތީ އަޅުގަނޑުމެންނާ ހަމަޔަށް ފަޅާ އަރާފަ. ދެން މާފް ކުރައްވާތި އިނގޭތޯ. އަޅުގަނޑަށް ހަމަ ބުރާސްފައްޗީ ހަފްތާގެ ފަހު ދުވަހޭ ދެންނެވުނީ އޮޅުމަކު މާދަމާއަކީ ހަފްތާގެ ފަހު ދުވަސް ބުރާސްފަތި. މިއަދަކީ ބުދަ ދުވަސް ދެއްތޯ؟ އެބައޮތޭ ރަނގަޅު ވާހަކަ ދައްކާ. އިޖްތިމާޢީ ބައެއް ވާހަކަ ދައްކާލަން. އަޅުގަނޑު ހުސް ސިޔާސީ ވާހަކަ ދައްކާ ދޫކޮށްލީކަސް އަދި. އެވަރުން ބޮޑު ކަމެއް ނޫންތޯ. އަޅުގަނޑުމެން އިއްޔެގެ ޝޯގަސް ވަރަށް ވާހަކަ ދައްކާލިންތޯ ޙައްޖު. މިހާރު ޙައްޖާ ބެހޭގޮތުން ގޮތްތަކެއް ކަނޑައަޅާފައެއް ނޫންތޯ މިއޮތީ ދެއްތޯ؟ މިހާރު ސައުދީ ސަރުކާރުން މި ނިންމެވި ދެއްތޯ ތިބޭފުޅުން ދެން ނޫހުން އެ ޚަބަރުތައް ވާނީ މިހާރު ކިޔުއްވާފަ. މި ސައުދީ އަރަބިއްޔާގަ ތިއްބެވި މީހުންނަށޭ މިހާރު ޙައްޖުގެ އަޅުކަމަށް ފުރުސަތު އޮތީ ދެއްތޯ؟ އޭގެ މާނަޔަކީ ކުރިއަށް މިއޮތް މަސްތަކުގެ ތެރޭގަ އަދި ސައުދީ އަރަބިއްޔާގެ ބޯޑަރު ހުޅުވާ ނުލާނެކަން އަޅުގަނޑުމެންނަށް މި ކަށަވަރުވީ އިނގޭތޯ؟ މިހާރު މި ފެށުނީ ޒުލް ޤައިދާ މަސް އެހެން ނޫންތޯ؟ ޙައްޖު މަސް ކުރިއަށް މިއޮތީ ޒުލް ޙިއްޖާ. އެހެން ޒުލް ޙިއްޖާ ހަމަޔަށް ދާންވާއިރު ސައުދީ އަރަބިއްޔާގެ ބޯޑަރު ހުޅުވާލެވޭނެ ކަމަށް އެބޭފުޅުންނަށް ނުފެނޭ. އިނގޭތޯ؟ އެހެންވީމަ، އެ ގައުމުގަ ތިއްބެވި މީހުންގެ ތެރެއިން އެބޭފުޅުން ކަނޑައަޅާ ވަކި މިންވަރަކަށް މިހާރު މި އެބޭފުޅުންނަށް މި ފުރުސަތު ލިބިވަޑައިގަންނަވާނެ. އިނގޭތޯ؟ ދެން އޭގެ ތެރޭގަ ސައުދީ އަރަބިއްޔާއިން އެބައިން އުސޫލުތަކެއް ކަނޑައަޅުއްވާފަ، މިފަހަރު ޙައްޖުގެ ފުރުސަތު ތިމަންމެން މި ދެނީކީ ހަމައެކަނި ސައުދީ އަރަބިއްޔާގެ ރައްޔިތުންނަކަށް ނޫނޭ. ސައުދީ އަރަބިއްޔާގެ މިވަގުތު އެކި ބޭނުންތަކަށް ކިޔަވަން އައިސް ތިއްބެވި ބޭފުޅުންނާ، ދިރިއުޅުމަށް އައިސް ތިބި މީހުންނާ އަދި އެއްގޮތުން އެކި ގައުމުތަކުގަ ތިއްބެވި މީހުންނަށާ އެއްކޮށް އެކު ޖުމްލަ ވަކި މިންވަރަކަށް ފުރުސަތު ދޭނަމޭ. އިނގޭތޯ؟ ދެން އަޅުގަނޑަށް ލަފާކުރެވެނީ ހަމަ ކުރީގަސް އަޅުގަނޑު ފާހަގަކޮށްލި ގޮތަށް ފުރުސަތު ދޭނީ ހަމަ ކުރީގަސް ކަނޑައަޅާފައި ގޮތަށް މި 2-3 ލައްކައެއްހާ މީހުންނަށޭ. އިނގޭތޯ؟ އެއީ ކުރީގަ އެތައް މިލިއަން މީހުންނަށް ފުރުސަތު ދޭ. އެންމެ ފަހު އަހަރުގަސް 2.5 މިލިއަން މީހުން އަރަފާތު ބިމަށް ޖަމާވި. އިނގޭތޯ؟ އެހެން އެއީ އަޅުގަނޑުމެންނަށް ދެން ޙައްޖުގެ އެކި މަނާސިކްތައް. ދެން ޙައްޖުގެ އަޅުކަމަކީ އަޅުގަނޑުމެން ދިވެހިން އާންމުކޮށް މި ދަތުރުކޮށް އުޅޭ އުސޫލު. އެ އަޅުގަނޑު ދިޔަ ފަހަރު ދެއްތޯ އެ؟ ތިބޭފުޅާ ވަޑައިގެންނެވި ފަހަރު 2.5 މިލިއަން. އެއީ ދުނިޔޭގެ އެންމެ ގިނަ ބަޔަކު މި ޙައްޖުގެ އަޅުކަން އަދާކުރި އެއް އަހަރު. އިނގޭ، އެއް އަހަރެއް ނޫން، ހަމަ މިހާތަނަށް ޙައްޖުގެ އަޅުކަން އެންމެ ގިނަ ބަޔަކު އަދާކުރި އަހަރު އެއީ. އިނގޭތޯ؟ މިދިޔަ އަހަރު ނޫން، ކުރީ އަހަރު. ދެން މީގަ ފާހަގަކޮށްލަން ޖެހޭ ކަމަކީ އެޑަމް މި ދިވެހި ރާއްޖެ ވެސް މިހާރު ރަސްމީކޮށް އެނައުންސް ކޮށްފަ މިއޮތީ މިއަހަރު ޙައްޖެއް ނެތޭ. ޙައްޖަށް ދިޔުމެއް ނެތޭ ދިވެހިންނަކަށް. ދެއްތޯ؟ އެހެންމަ މި ފަހުގެ ތާރީހެއްގަ ރާއްޖޭން ބަޔަކު ޙައްޖަށް ނުދާ ފުރަތަމަ އަހަރަށް ވެގެން ދާނީ މިއަހަރު. ވަރަށް މުހިއްމު ތާރީހެއް މި ރެކޯޑް ކުރައްވާ ތިރިއާ ބޭފުޅުން ވެސް ނޫންތޯ؟ ދެން މި ޙައްޖުގެ ވާހަކަ އެއާ އެކީގަ ދެން މި އެހެންނަމަވެސް އަޅުގަނޑުމެން އެ ދުވަސް ފާހަގަކޮށް އެ ދުވަހުގެ އަޅުކަންގަ އަޅުގަނޑުމެން މި ރަށުގަ ތިބޭ މީހުން ބައިވެރިވާ ބައިވެރިވުން އޮވޭ ދެއްތޯ؟ އާދެ، އަބަދުވެސް އިނގޭތޯ. މިސާލަކަށް ޙައްޖު މަހަކީ އަޅުގަނޑު ކުރީވެސް ފާހަގަކޮށްލިންތަ ދެއްތޯ؟ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙުރުމަތްތެރި ކުރެއްވި ހަތަރު މަހެއް އިނގޭތޯ. އޭގެ ތެރެއިން އެންމެ ޚާއްޞަ މި މައްސަރުތަކުގެ ތެރޭގަ ޒުލް ޙިއްޖާ އަދި ޒުލް ޤައިދާ އެބަ ހިމެނޭ. މި ދެ މަހަކީ އަޅުކަން ކުރުމާ، ރޯދަ ހިފުމާ، ސުންނަތް އަޅުކަންތައްތަކުގަ ވަރަށް ބޮޑަށް ހީވާގިވެ މަޝްޣޫލުވެ އުޅޭ ދުވަސް ތަކެއްގެ ގޮތުގަ މި ދެ މައްސަރުގެ ގޮތުގަ އަޅުގަނޑުމެންނަށް މި ފާހަގަ ކުރެވިގެން ދަނީ. ސީޒަނެއް ދެއްތޯ؟ ސީޒަނެއް އިނގޭތޯ. ދެން އަނެއްކޮޅުން މިސާލަކަށް ޙައްޖު މަސް، ހަގީގަތުގަ ޙައްޖު މަހުގެ ބަރަކާތާ އެ މާތްކަން ޙައްޖުގެ އަޅުކަން އަދާކުރާ މީހުންނަށް ލިބުމާ އެކުގަ، އަދި އެހެން މީހުންނަށް ވެސް އެހެން ޙައްޖުގެ އަޅުކަމުގެ ނަސީބު މަޙްރޫމްވެފަ ތިއްބެވި މުސްލިމު އަޚުންނާ އުޚްތުންނަށް ވެސް ލިބޭނެ މަގު ވަނީ ތަނަވަސްކޮށްދެއްވާފަ. ތިބޭފުޅުން އަޑުއައްސަވާނެ އިނގޭތޯ، ޙައްޖު މަހުގެ ފުރަތަމަ 10 ދުވަހަކީ ﷲ ގެ ޙަޟްރަތުގަ އެންމެ މާތް ދުވަސްތަކުގެ ތެރެއިން ދުވަހެއް. ޙައްޖު މަހުގެ ފުރަތަމަ 9 ދުވަހު ރޯދަ ހިފުމަކީ ވަރަށް ވަރުގަދަ ސުންނަތެއް އިނގޭތޯ. ވަރަށް ގަދަ ބަދަވި ގަދަވެގެންވާ ސުންނަތެއް. ގަދަވެގެންވާ ސުންނަތެއް. އެހެންމަ ޙައްޖު މަހުގެ ފުރަތަމަ 9 ދުވަހު ރޯދަ ހިފުން އެއީ ވަރަށް މުހިއްމު ކަމެއް. އެހެންމަ އެކަހަލަ އަޅުކަންތައްތައް އަޅުގަނޑުމެންނަށް ކުރެވޭ. އަޅުގަނޑުމެންނަށް ފެނޭ މިފަހަރު ހަމަ ހުރިހާ ބޭފުޅުން ވެސް ހަމަ ސަމާލުވެ، އަޅުގަނޑުމެންނަށް ދެން ޙައްޖަށް ދިޔުމުގެ ފުރުސަތު މި ތަނަވަސް ނުވި ކަމުގައި ވީނަމަވެސް، ވިދާޅުވާ ކަހަލަ ގޮތަށް މި އެ ސީޒަންގެ، އެ މާތް ސީޒަންގެ މި ދެމަސް ވިދާޅުވި ޒުލްޤައިދާ، ޒުލްޙިއްޖާ ދެމަހުގެ އެ ދުވަސްތައް މި އަޅުގަނޑުމެން ރަނގަޅު ގޮތުގަ ވަރަށް ފުރިހަމައަށް ބޭނުން ކުރުން. އެހެންނޫންތޯ؟ ދެން މި ހީނާފަތް އަޅާ ދުވަސް ވެސް އެބަ އާދޭ. ދެން ޙައްޖަށްފަހު އޮންނާނެ އީދު ދެއްތޯ؟ އާދެ، އާދެ. ބޮޑު އީދު. ބޮޑު އީދު. އެހެންނޫންތޯ؟ ބޮޑު އީދު އަޅުގަނޑުމެން ވާނެ ކޮންމެސް ތާކަށް އެފަހަރު ޖައްސާލަން. އަޅުގަނޑު މި ދެފަޔާ ދެއަތާ އަޅާނެ. އަޅާނެ. އަޅުގަނޑު އެބަ ހިޔާލު ކުރަން ކުރަހަ. މާގަނޑެ. މާގަނޑު. އުތެމަ މާގަނޑެ. އުތެމަ މާގަނޑެ ދެން ރަނގަޅުވާނެ. އެޑަމް މިހާރު އިޖްތިމާޢީ އިޤްތިޞާދީ ވާހަކަ އެޑަމް އިޖްތިމާޢީ ވާހަކަ އެއްކަލަ މި ވަސްދުވާ ވާހަކަ ރަނގަޅެއްނު. ވަރަށް ރަނގަޅު ވާހަކައެއް ތި. މިހާރު މިއޮއް ބޭރު މަގުން ދެއްތޯ؟ ބޭރު މަގުން މިހެން ދުއްވާލަން ނުކެރޭ އިނގޭތޯ؟ އަނީސާ ވެސް މިހާރު، އަނީސާ އިއްޔެ ހޭނިތޯ ވެސް މަރަށް. އިސްތު އަނީސާތަ؟ އިސްތު އަނީސާ. އަޅުގަނޑުމެން ރައްޓެހި ކުރީގެ ވަޒީރު. އެ އިސްތު އަނީސާއެއް ނޫން. ނޫންތަ؟ އިސްތު އަނީސާއަކީ އެއްކަލަ މަޖިލީހަށް ކުރިމަތިލާ. އެއްނު، އެއްނު. އަޅުގަނޑުމެންގެ މި ވަޒީރު. އެހެންތޯ؟ ވަޒީރު ދުވަމުން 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 ގޮސް ވަސްފުޅު ގަދަފުޅު ވެގެން. ވަސްފުޅު؟ ވަސްފުޅު ގަދަފުޅު ވެގެން އަވަހާރަވެ. ދެވުނީ. ނެތުނީ. އެއްގޮތް ދެން ވާނެ ނުތަ ހާދަ ނުބައިވެސް ދުވޭ އެތާގެ. ވަޒީރު، ކުރީގެ ވަޒީރު، މި އެކަމަނާ ދުވެޑައިން ނޫނިކޮށް، ވަސްފުޅު ދުވައި، ވަސްފުޅު، ވަސް ދުވައި، ވަހެއް ދުވައިގެން، އަނެ، ވެއްޓިވަޑައި. ވެއްޓިވަޑައި ހޭފުޅު ދުވި. އެކަހަލަ ގޮތެއް ދިމާވި. ދެން އެކަހަލަ ގޮތެއް ތާ ވަރަށް އެކަމަނާ ވެސް ވަރަށް ގިނަ ސޯޝަލް މީޑިއާގަ ހުރޭ ވާހަކަ ލިޔުއްވާ. ހާދަ ނުބައި ވަހެކޭ ދޯ. އަނެއް ދޮގެއް ނޫން. ކޮންތާކުން އަޅުގަނޑަށް ތިބޭފުޅުން ވެސް ފާހަގަ ކުރެވިފަ އޮންނާނެ ކަންނޭނގެ. މި މާލޭގެ މި ރިންގް ރޯޑް ނޫނީ ބޮޑުތަކުރުފާނު މަގުގެ މި މޭރީ ބްރައުންއާ ދިމާ، މި ދިމާއަށް ތަންކޮޅަކަށް މި އަރާ ހަމަވާއިރު މި ދުވާ އާދަޔާ ޚިލާފު ކުނި ވަހެއް ދެއްތޯ؟ މިހާރު ގާތްގަނޑަކަށް ދޮޅުމަހެއްހާ ދުވަސް ވެއްޖެ އެ ވަހެއް ހުންނަތާ ދެއްތޯ؟ މިދިޔަ ލޮކްޑައުން ތެރޭގަ ވަސް ގަދަ ކަމުން ގޮސް އަޅުގަނޑު ހީވަނީ ލޮކްޑައުން އޮތްކަން ވެސް ނަސީބު ކަންނޭނގެ. އޭރު ނޫންނަމަ ހީ އެތަނަށް ނިކުތް ވަރަށް ގިނަ އަދަދެއްގެ މީހުން މި އަނީސާ އެކަނިތާ މިފަހަރު މި ވެއްޓުނީ ދެއްތޯ؟ މި ވަރަށް ގިނަ އަދަދެއްގެ މީހުން ހޭތިގެ ހެޔަށް ގޮތްވެގެން ވެއްޓުނީސް ކަންނޭނގެ. ބައެއް މީހުން ދެއްތޯ؟ އެހެން ވެއްޓޭ ބައެއް މީހުން ހޭ ނާރާސް ތިބިދާނެ ކަންނޭނގެ. ވޭތޯ އެހެން؟ އެހެން ވެސް ވޭ. ދެއްތޯ؟ މި ޑީޕް ކޯމާއަކަށް ވެސް ހަމަ ހިނގާދާނެ. ނުބައި އެހާ ވެސް މި ކުނި ނުބައި ވަހެއް ދުވަނީ. އަޅުގަނޑު ކަންނޭނގެ ކޮންތާކުން ބައެއް ބޭފުޅުން ބުނޭ ދެން އެތާގަ ކުނިކޮށްފަ ހުންނަ ބޮޑެތި ކަޅު ކޮތަޅުތަކެއް މި ކޮންމެ ދުވަހަކު ޖަމާކުރަނީ ކޮންމެސް ތާކުން. އެކަހަލަ ގޮތެއް ވަނީ ނޫންކަން ވެސް ނޭނގެ. ދެން މިހާރު ހަވާލުވެފަ އޮތީ ދޯ ސިޓީ ކައުންސިލުން. އެތަނަށް ހަވާލުވެގެން، ހަވާލުވި ކަމަކު އަދިވެސް އެ ވަހެއް ނުފިލޭ. އެއްގޮތަކަށް ވަސް އިތުރަށް ގަދަވީހެން އަޅުގަނޑަށް ހީވަނީ. އެހެންތޯ؟ ހަވާލުވީ މީހުންގެ މި ވަހެއް ހުރީ ތަނެއް. އެހެންކަމަސް ވެދާނެ އިނގޭތޯ. އެޑަ މިހާރު މާދަމާ 2 ޖަހާއިރު އެބައޮތޭ. މާދަމާ ބުރާސްފައްޗެއް. މާދަމާ ބުރާސްފަތި އިނގޭތޯ. މާދަމާ އެބައޮތޭ މި ފުލުހުންގެ ހިދުމަތުގެ ބިލާ ގުޅޭ ގޮތުން ބާއްވާ ޕްރެސް ކޮންފަރެންސް މަޖިލީހުގަ. އެހެންތަ؟ އަނެއްކާ ކަންތައް މި. އަނެއްކާ. އަދި ރައީސް މީކާން ހަމަޖައްސާފަ. ކަނޑި އުރައިން ދަމައިގަނެގެން ދޯ މިތިބެނީ. ހަމަ ކަނޑި އުރައިން ދިޔަ. ބުރާސްފައްޗެއްނު މި ދެންނެވީ މިއަދު 2 ޖަހާއިރު. އެހެންތަ؟ ބުދޭ މިއޮތީ މީގަ. އަޅުގަނޑު އެވާހަކަ ދެން މި ކިޔީ ހަމަ ރަނގަޅަށް ހެއްތި ކިޔަނީ. ނޫން ނޫން، މިއަދު 2 ޖަހާއިރު. ހަމަ އޮޅެނީ އެ ބުދަ ބުރާސްފަތި. ހަމަ ޅަ ހީކެރުމުން. ހަމަ ޅަ ހީކެރުމުން އިނގޭތޯ. އަޅުގަނޑަށް ހީވަނީ މިހެން އުޅެފަ މާދަ ހުކުރަން އެރޭނެ އިނގޭ. ދަނީ ގޯސްކޮށް ވީ. ގޯސްކޮށް ތި ދަނީ. އަޅުގަނޑަށް ހީވަނީ ހަމަ ޅަ ހީކެރުމުން. އަޅުގަނޑަށް ގުޅާތި މެންދުރު. ކުރާނީ ހުކުރެއް ނޫނޭ. އެކަސް މީހަކު ހޭލާގެންތާ؟ ހޭލާގެން ކުރާނީ. ހޭވެރިކަމެއް ވެގެންތާ؟ ހިނގާ ރީތި ލަވައެއް ޖަހާލަމާ އަނެއްކާ. ހިނގާ. ކަމަނާ ރީތިކަމުންނޭ މި ހިތަށް ކުރީ އަސަރެކޭ. ކަމަނާ ރީތިކަމުންނޭ މި ހިތަށް ކުރީ އަސަރެކޭ. ފޮރުވޭނެހޭ ބުނޭ ލޯތްބެއް ހިތު ތެރޭ. ޖަޒުބާތެއް އިނގޭ ހާދަ ފޮނި މި. ލޯބިވެވިއްޖޭ ޖާނު ދެވިއްޖޭ. އަޅެ ލޯބިވެވިއްޖޭ ޖާނު ދެވިއްޖޭ. ކަމަނާ ރީތިކަމުންނޭ މި ހިތަށް ކުރީ އަސަރެކޭ. ތެރޭގަ، ސޫރަ ދުށީމޭ ރޭ ހުވަފެނުގަ، ކުކުޅު ކުކު. ހޭ ލިޔުނު ނަމޭ ތީ ހިތުގެ ތެރޭގަ، ސޫރަ ދުށީމޭ ރޭ ހުވަފެނުގަ، ޝޯހުވެވޭހާ ޗާލުކަމުންނޭ، އަޅެ ޝޯހުވެވޭހާ ޗާލުކަމުންނޭ، ކަމަނާ ރީތިކަމުންނޭ، މި ހިތަށް ކުރި އަސަރެކޭ. ޔާރު ފެނުމީ ލިބޭ ނަސީބޭ، ބައްދަލުވުމީ ލިބޭ އަރާމޭ. ޔާރު ފެނުމީ ލިބޭ ނަސީބޭ، ބައްދަލުވުމީ ލިބޭ އަރާމޭ. ހިތް މި އެދޭހާ މަސްތުކަމޭ ތީ، ހާ ހިތް މި އެދޭހާ މަސްތުކަމޭ ތީ، ކަމަނާ ރީތިކަމުންނޭ މި ހިތަށް ކުރި އަސަރެކޭ. ލޯބިވެލަން ދެން އެ ފުރުސަތު ދީ، ބަންދު ނުކޮށް ދެން ތިބާ ހިތް ހުޅުވާދީ. ގިލި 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 ގިލް ގިލް ގިލް. އަޅެ ލޯބިވެލަން ދެން އެ ފުރުސަތު ދީ، ބަންދު ނުކޮށް ދެން ތިބާ ހިތް ހުޅުވާދީ. މޫރިތި އިޝްޤޭ ނާޒުކު ލޯތްބޭ، ހާ މޫރިތި އިޝްޤޭ ނާޒުކު ލޯތްބޭ، ކަމަނާ ރީތިކަމުންނޭ މި ހިތަށް ކުރި އަސަރެކޭ، ކަމަނާ ރީތިކަމުންނޭ މި ހިތަށް ކުރި އަސަރެކޭ. ފޮރުވޭނެހޭ ބުނެ ލޯތްބެއް ހިތު ތެރޭ، ޖަޒުބާތެއް އިނގޭ ހާދަ ފޮނި މި. ލޯބިވެވިއްޖެ ޖާނު ދެވިއްޖެ، އަޅެ ލޯބިވެވިއްޖެ ޖާނު ދެވިއްޖެ. އާދެ، ހުރިހާ ބޭފުޅުން އަނެއްކާވެސް މަރުޙަބާ ދަންނަވަން އިނގޭތޯ. އެޑަމް އަޅުގަނޑުމެން ނިންމާލާ ވަގުތު ޖެހެން. އެކަމް އޭގެ ކުރިން ދެން އަޅުގަނޑަށް އެޑަމް ދެންމެ އިޤްތިޞާދީ އިޖްތިމާޢީއޭ ކީމަ އަޅުގަނޑަށް އެއަށްވުރެ މާ ދެރަ ހަބަރެއް އިއްޔެ ނޫހުން ފެނުނު އިނގޭތޯ. ވަހީދު ހަބަރު. ރިސޯޓްތަކުގަ ތިބީ 3% އަންހެނުން އޮތީ. އެކަމަކާ އުތެމަ ކަންބޮޑެއް ނުވޭ. އެވެސް އަޖައިބެއް. އުތެމަ ކަންބޮޑުވަނީ ހައްތާވެސް ހުރަހެއްގެ މައްސަލަ. އެހެން ހުރަހެއް ނެތި. މިއޮތީ ކިހާބޮޑު ހުރަހެއްތޯ ލައްވާލާނެ. މިކަމަކާ އުތެމަ ކަންބޮޑެއް ނުވޭ. މުޅި މިހިރި މިވެސް ބިދޭސީ ދެއްތޯ؟ ތި ބިދޭސީ. ފޮޓޯގަނޑެއް ޖަހަން ވެސް ދިވެއްސަކު ނުލިބުނު. ނުލިބުނު. ކިހިނެއް ހަދާނެ؟ އަޅުގަނޑު ވަރަށް މަސައްކަތްކޮށްގެން ތި މީހާ ލިބުނީ ވެސް. އެހެންވެއްޖެ ބިދޭސީ ވެސް މަދީތާ. މިދިޔަ އަހަރުގެ ނިޔަލަށް އޮޕަރޭޓް ކުރަމުން ދިޔަ 147 ރިސޯޓަށް އިނގޭތޯ؟ މި ސާވޭ ކަރުދާސް ފޮނުވައިގެން 93 ރިސޯޓުން ރިސޯޓުގެ މި ކަންކަން މި ފޮނުވި އިނގޭތޯ؟ ދެން މިދިޔަ އަހަރާ ހަމަޔަށް ޖުމްލަ 44,956 މުވައްޒަފުން މަސައްކަތް ކުރަމުން ދިޔަ. އޭގެ ތެރޭގަ ހިމެނެނީ 21,321 ދިވެހިންނާ 32,622 ބިދޭސީ. ވަރަށް މަދު. މީސް ކިހާބޮޑު ގޯހެއްތޯ؟ މިދެންނެވި ދިވެހިންނާ ބިދޭސީންނާ ހަމަހަމައެއްވެސް ނޫން. ދިވެހިންނާ ބިދޭސީންނާ ހަމަހަމައެއްވެސް ނޫން. ކިހިނެއް ހަދާނެ ދެން؟ އުތެމަ ދޯ ތި ކަން ނިންމާނެ ގޮތެއް ދެއްތޯ؟ ގޮތެއް. އުތެމަ. އެމްބީއެސްއިން 2014ގެ ބޯހިމެނުމުގަ ދެއްކި ގޮތުން ރާއްޖޭގެ 111 ރިސޯޓުގެ 23,917 އެނދުގަ ޚިދުމަތްދޭން އޭރު ތިބި މުވައްޒަފުންގެ ޖުމްލަ އަދަދަކީ 27,828. މީގެ ތެރޭގަ ހިމެނެނީ 2184 އަންހެނުންނާ 25,644 ފިރިހެނުން އިނގޭތޯ؟ އެހެންވެ، މި ސަރވޭއާ އަޅާކިޔާއިރު ވޭތުވެދިޔަ ހަ އަހަރުގެ ތެރޭގަ ރިސޯޓް މުވައްޒަފުންގެ އަދަދު ވަނީ 67% އިތުރުވެފަ. މިދިޔަ އަހަރު ސަރވޭން ދެއްކި ގޮތުގަ ރިސޯޓްތަކުގަ މަސައްކަތްކުރާ ބިދޭސީ ފިރިހެނުންނާ ދިވެހިންގެ ފަރަގު އުޅެނީ 45%ގަ. ނަމަވެސް ބިދޭސީ އަންހެން މުވައްޒަފުންގެ ނިސްބަތް އުޅެނީ 7%ގަ. އަދި މި ދާއިރާގަ މަސައްކަތްކުރާ ދިވެހި އަންހެނުންގެ ނިސްބަތަކީ ވެސް 3% އިނގޭތޯ؟ އެހެން މި ވަރަށް، ދެން ވަރަށް މުހިއްމު މައުލޫމާތުތައް އެބަހުރި މި އާޓިކަލްގަ އިނގޭތޯ. ރާއްޖޭގެ މި ޓުއަރިޒަމާ ގުޅުންހުރި ވަރަށް ގިނަ މައުލޫމާތުތައް މީގެން ލިބިވަޑައިގަންނަވާނެ. އެވްރެޖްކޮށް ރިސޯޓެއްގަ މި އުޅެނީ 295 މުވައްޒަފުން ކަމަށް ވަނީ. ދެން ރިސޯޓްތަކުގެ 67%އަކީ ފަސް ތަރި އިނގޭތޯ. ފަސް ތަރި؟ ފަސް ތަރި. ދެން ހައި ކްލާސް ފަސް ތަރީގެ ހޮޓާ ރިސޯޓްތަކެއް. ފަސް ތަރީގެ އުޅެނީ. ރާއްޖޭގެ އެތައް 147 ރިސޯޓް އެހެންނޫންތޯ؟ އޭގެ ތެރެއިން 67% ރިސޯޓަކީ ފަސް ތަރީގެ ތަންތަން. 30% ރިސޯޓަކީ ހަތަރު ތަރި. އަޅުގަނޑުމެން މި ތިން ތަރިއަކީ، ތިން ތަރި ހިންގާ ރިސޯޓްތަކުގެ ނިސްބަތް އުޅެނީ 3%. އަޅުގަނޑުމެން އެއްކަ ރިސޯޓައި. އަޅުގަނޑުމެން ހަތަރު. ހަތެއް. ހަތް ތަރި. ހަތް ތަރި. ހަތް ތަރި ނުގުނޭ ދޯ. ގުނާތި ދެން ލަވަޔަން ދާ އިންނަނީ. އަޅުގަނޑު ގުނޭ. އަޅުގަނޑު ގުނޭ. އެކަކަށް ވެސް ގުނޭ. އަޅުގަނޑު އަންހެނުން މި ދޭ ތަނެއް ގެންދިޔަ ތަރިއަކަށް ވަރެއްވޭ. އަށް ތަރިއެއް ޖަހާ. އަށް ތަރިއެއް ޖަހާ. ހަމަ ދުވާލަކު ތަރިއެއް ހަދަން ޖަހާ. އިނގޭތަ؟ އަޅުގަނޑު ޖަހާ 27 ތަރި. 27 ތަރި ޖަހާ. ހިނގާ ނިންމާލަމާ ދެއްތޯ އެޑަމް. ރީތި ލަވަޔަކުން ދޯ ނިންމާލާނީ. ނޫން ނޫން، ދެން އަޅުގަނޑު ނިންމާލާނީ. ލަވަ ޖެހިއްޖެ ދެއްތޯ ވާވަރަށް. އުތުރާ ދެކުނުގެ ބައެއް ރަށްތަކަށް ކެރީގެ އަސަރު މިއަދުވެސް ފޯރާނެ. ގުގުރުން އެކަށީގެންވޭ. މެދުރާއްޖެތެރޭގެ މޫސުން އާއްމުގޮތެއްގަ ރަނގަޅުވާނެ އިނގޭތޯ. ދެން ކަނޑުތައް މެދު އަތޮޅުތަކާ އުތުރުގެ އަތޮޅުތަކުގަ އާދައިގެ ވަރަކަށް ގަދަވާނެ. ދެކުނުގެ އަތޮޅުތަކުގެ ކަނޑުތައް އާދައިގެ ވަރަކަށް މަޑުވާނެ. ދިޔަވަރު ބޮޑުވާ ގަޑިތަކުގަ ދެކުނާ މެދުރާއްޖެތެރޭގެ ބައެއް ރަށްތަކަށް އުދައިގެ އަސަރު ކުރުމަކީ އެކަށީގެންވާ ކަމެއް އިނގޭތޯ. އެ މޫސުމަށް ހުރިހާ ބޭފުޅުން ވެސް ސަމާލުކަން ދެއްވާތި. ވަކިން ޚާއްޞަކޮށް ދެކުނާ މެދު އަތޮޅުތައް އިނގޭތޯ. ދެން އަޅުގަނޑު މިއަދު މާސްކު ނާޅާ އިނަސް ތިބޭފުޅުން މާސްކު އަޅުއްވާތި ދެއްތޯ. ދެން މާސްކަކީ އިނގޭތޯ. އެންމެނަކު އަބަދަކު. ދެން އަނެއްކޮޅު މާސްކަކީ އަނެއް އަޅުގަނޑުމެން އެތެރޭގަ އަޅަން އޮންނަ އެއްޗެއް ނޫން. އަޅުގަނޑުމެން އެޑަމް ކޮންމެ ދުވަހަކު ދެން ފެށުމާ ނިމުމުގަ އާއްމުކޮށް އަޅާލަނީ ތިބޭފުޅުން ހަނދާންކޮށްލަން. ހަނދާންކޮށް، މިވެސް މި ހަނދާންކޮށްދިނެއްތާ. މިވެސް މާސްކެކޭ. ދެއްތޯ؟ އާއްމުކޮށް އިންނަ އެއްޗެއް ނޫން. އާއްމުކޮށް އިންނަ އެއްޗެއް ނޫން. މީ ކިތައްތޯ މި ހަމަ ރީތި މާސްކެއް ނޫންތޯ. އާދެ، މިއަދަކީ ޖޫން މަހުން 24 ވަނަ ދުވަސް، ޒުލްޤައިދާ މަހުން 3 ވަނަ ދުވަސް، ހަފްތާއިން ބުދަ ދުވަސް އިނގޭތޯ. އިރާދަކުރެއްވިޔާ ރަނގަޅަށް ދެއްތޯ މި ދިޔަ. ޅަހީކަށް ކެޑިވަދި. ޅަހީ ދެން ކެޑޭހާއިރު ވެއްޖެނު ގަޑިން ހާއިރު މިހާރު ވީތާ އަޅުގަނޑު ޝޯގެ ދެއްތޯ. އެ ހަމަ ޅަހީކެރުން އެ ވަރަށް ގޯސް. ވަރަށް ގޯސް ކަމެއް ޅަހީކެރުމަކީ. މާމަމެން ބައިފަހަރު، އަޅުގަނޑު ދެން ބައިފަހަރު ހިތަށް އަރާ މާމަމެން ކަޓު ޖައްސަން ވެގެން ކިޔާ އެއްޗެކޭ. ދެކޮޅަށް ދެތުވާލި. ދެކޮޅަށް ތިޔަ ހަމަ ރަނގަޅަށް ތިކޭ. ބައްޕަ ވެސް ބޮޑަށް ދޯ. ދެކޮޅަށް ދެފަރާލައި. ދެކޮޅަށް ދެފަރާލައި ދެފަރާ ޅަހީކަރުވާ. ދެކޮޅަށް ދެފަރާ ވައްޓާލައި. ތުވާލި ބުރިދޯ ވައްޓާލާ. ވައްޓާލާ. މުޅި ސާވި ލާވޭ ތިކޭ. އާދެ، ރީއްޗަށް ބޭނުންކޮށްލޭ މީގެ ބަސް. ވަރަށް ރީތި. އަނެއްކާ އެކަލަ. އެ ކޮންކަހަލަ ވަރަށް ފުރިހަމަ އިމޯޝަން ބަސްކޮށާރެއް ދޯ. އަނެއްކާ ވަރަށް އިމޯޝަން މި މައިންބަފައިންނާ މި އަނެއް ދަރިންގެ ބަސްކޮށާރަކީ މި ވަރަށް، މި ފެމިލީ ބަސްކޮށާރަކީ މި ވަރަށް އާދަޔާ ޚިލާފު މި ތިދާޅުވާހެން އިމޯޝަނަލް ޖަޒްބާތީ ބަސްކޮށާރެއް އޮންނަ އެއްޗެކޭ އިނގޭތޯ. ވަރަށް އެތޯ، ވަރަށް ކަމުދާ ބަސްކޮށާރެއް އޮންނަ އެއްޗެއް. އެހެންވީމަ މި އަޅުގަނޑަކަށް ހިއެއްނުވޭ ދެން މިހާރަކު އެކަމަކު އެހެން އޮންނަ ހެނެއް. މިހާރު އެއްކަ ގިނައިން މިވަނީ ވަކިން ދެއްތޯ މިއުޅެނީ. ވަރަށް ބޮޑަށް ވަކިން މިއޮންނަ. އަނެއްކާ އެ މިސާލަކަށް ގޭ ތެރޭގެ ބަސްކޮށާރުތައް ވެސް އަޅުގަނޑަށް ގެއްލުނީ ނޫންތޯ؟ މިސާލަކަށް އޭރު އަނެއް މި ގޭތަކުގަ ހުންނަ ކޮށާރުވެސް ގެއްލުނީ ނޫންތޯ؟ ގެތަކުގަ ހުންނަ ކޮށާރުވެސް ގެއްލުނީ. އެހެން މިދަނީ މިސާލަކަށް ކުރީގަ ވެއްޖާ ގޭ އެންމެ ފުރިހަމަ ވަނީ މިހާރު ވެއްޖާ ސިޓިން ރޫމާ ބަދިގެއާ ކޮޓަރިއާ ހުރީމަ ނިމުނީ. އޭރުގަ މިސާލަކަށް ދިމާ އެނދު ހުންނަން ޖެހޭނެ. އުތުރު އެނދު ހުންނަން ޖެހޭނެ. ބޮޑާހި ހުންނަން ޖެހޭނެ. ކުޑާހި އެތެރެ އެނދު ހުންނަން ޖެހޭނެ. ކުޑާހި ހުންނަން ޖެހޭނެ. ކުޑާހި ހުންނަން ޖެހޭނެ. ފެންޑާ ހުންނަން ޖެހޭނެ. އުނދޯލީގަ ހުންނަން ޖެހޭނެ. އެހެން ނޫންތޯ؟ އެތެރެ ގެޔާ ބޭރު ގެޔާ މި ހުންނަން ޖެހޭނެ. އަޅުގަނޑުމެން އޭގަ ގޭގަ އުޅުނީ. ދެން މި ބަދިގެޔާ މި ދަރުގެޔާ ހުންނަން ޖެހޭނެ. ކާގެޔާ ކުޑަގެޔާ ހުންނަން ޖެހޭނެ. ކުޑަގެޔާ ހުންނަން ޖެހޭނެ. އަދި ވަކިން ހުންނަން ޖެހޭނެ ކޮށާރެއް ހުންނަން ޖެހޭނެ، ގުދަނެއް ހުންނަން ޖެހޭނެ. ކިހާ ރީތިތޯ ދެއްތޯ؟ އާދެ ތަނެއް އަޅަން ޖެހޭ. އަދި ބަނޑާގެ ހުންނަން ޖެހޭ. އަދި ބަނޑާގެ ހުންނަން ޖެހޭ. އެ ތަންކޮޅެއް ފޯރާ މީހުން. ފޯރާ މީހުން. ހުންނަން. އެހެންނޫނީ ދެން ގުދަންކޮޅެއް ހުރީމަ އަޅުގަނޑުމެންނަށް އޯކޭ ދެއްތޯ. ބަނޑާގޭ ހުންނާނެ ދެން ވަރަށް ބޮޑެތި އެހެންނޫންތޯ ސާމާނާ ކާ ބައެއް ކާ އެއްޗިސް. ވަރަށް ފުރިހަމަ ދެއްތޯ. އެއީ އަޅުގަނޑު މި ދަންނަވާ ވާހަކައަކީ. އަނެއްކާ ބަދިގޭގެ އެންމެ ހިތްގައިމު ކަމަކީ ވިއްސާރަ މިކަހަލަ މޫސުންތަކުގަ އިނގޭތޯ. ހަމަ ކައި ކައި އިނދެވެސް ތިއްކެއް ޖަހާ ގެދަބުޅި ތިއްކެއް ޖަހާ ދިޔައިގެން. ދެން މަންމަ ބުނާ ތި ހަމަ އެއްވެސް އެ ނޯލާރޭ. ބުނާ އެތިކޮޅެއް ހަދާ ތި ހަމަ އެއްވެސް އެއްޗެއް ނޫޅޭ. އަޅެ ދެން އެއްޗަކަށް ނުވެގެން އޭ ނުކެވޭ ދޯ. އެކަ ދުވަހެއް ދޯ އެ ޖަހާލާފަ ހުންނަ. މަހާ ދޯ. އަނެއްކާ ތި ދެއްތޯ. ވަރަށް ދެން ކޮމެކަސް ފައްކާ ކަމެއް އިނގޭތޯ. ހިނގާ ވަކިވެލަމާ. އޭ ގެނދަބުޅި، އޭ މި، ގެނދަބުޅި މީރޭ އަޅުމެން ކޭ ވަރަށް. އޭ ބަދިގެއްގަ އެއްދުވަހު ވާނެތޯ މި ވަރަށް އަޅުމަގަ. އެއްދޯ. ބޯޓުތައް ހިފައިގެން ގޮސް ތިބޭނެ ދެން. އަޅުގަނޑުމެންނަށް ދެން މިހާރު ދެން އަޅުމެން އެ ލައިފްއާ ދުރަށް ދިޔަ ފަހުން ވެދާނެ. އޭ މިއަދު އަޅުގަނޑު މިއުޅެނީ އޮފީހާ ކުޑަކޮށް ދުރުވެލަން ވެގެންނޭ. ހީކަރުވަނީ ދޯ. ޅަހީކަރުވަނީ ހަމަ. ހަމަ ޅަހީކަރުވަނީ. ޅަހީކަރުވީ ކީއްތަ ކުރަންޖެހޭނެ އޮފީހާ ދުރުވެއްޖެ. އެ ތިވެޅާ، ކުޑަކޮށް އުޅެލާ ދެއްތޯ. އަޅުގަނޑުގެ ހަމަ ހުރިހާ މަސްއޫލިއްޔަތެއް ގާތް މަގާމެއް ގޮތުގަ މި ހަވާލު ކުރަނީ. ރަނގަޅުތޯ؟ އާދެ، އާދެ، ރަނގަޅު. ގާތް މަގާމެއް ހަވާލު ކުރީމަ އިންގިލާބު ގެންނާނީ ކިނު. މިގޭ ވަހީދު ދިޔައީ. ކުރިން ވެސް އޮތީ ގޯސް ދާ ދެއްތޯ. ބާސަކަށް ނުވާތި. އެހެން ވަރަށް އެހެން އެއްޗަކަށް ވިޔަސް. އިނގޭތޯ؟ ހަމަ އޭގެ ކުޑަކުޑަ އެއްޗަކަށް ވެގެން އިންނާނެ. އެހެންތަ؟ ފިޔޮކަކަށް ވިއްޔާ ރަނގަޅު. ފިޔޮކަކަށް ވޭ. އޯކޭ. ދޯ. އެ އަބްދުﷲ ގެންގުޅޭ ކަހަލަ ފިޔޮކަކަށް ފިޔޮއް ތިބޭ ޅަހިކަރު ވާ. ދޯ. އެގޮތަށް ކަމެއް ނުކުރޭ. ދެއްތޯ. ވަކިވެދާނެ އިނގޭތޯ. އައްސަލާމު ޢަލައިކުމް. އައްސަލާމު ޢަލައިކުމް.